ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މިއަދުވެސް އަޅުގަނޑުމެން މި ބައްދަލުކޮށްލީ މެދުއިރުމަތީގަ މިހާރު ހިނގަމުންދާ ހަނގުރާމަޔާ ގުޅިގެން ދިވެހި ޤައުމަށާ ދިވެހި ރައްޔިތުންނަށް ކުރިމަތިވެދާނެ ދަތިތަކާ ގޮންޖެހުންތަކުން އެކަންކަމަށް ހައްލެއް ހޯދުމުގެ ގޮތުން އަޅުގަނޑުމެން ކުރާ މަސައްކަތްތައް ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ހާމަކޮށްދިނުމުގެ ބޭނުމުގަ. މެދުއިރުމަތީގަ މިހާރު ހަނގުރާމަޔާ ގުޅިގެން ދުނިޔޭގެ މަސްރަހުގަ މިހާރު ހިނގަމުންދާ ކަންކަމަށް ރިއާޔަތްކޮށް، ރާއްޖޭގެ އިޤްތިޞާދުގެ މުހިއްމު ދާއިރާތަކަށް ކުރިމަތިވެދާނެ ގޮންޖެހުންތައް ކެނޑިނޭޅި އަޅުގަނޑުމެން ވަޒީރުންގެ ކޮމިޓީން، މި ކޮމިޓީން މިދަނީ ދިރާސާ ކުރަމުން އަދި ފިޔަވަޅުތައް ވެސް އަޅަމުންކަން ފާހަގަކުރަން. މިދިޔަ ފެބްރުއަރީ މަހުގެ 28 ވަނަ ދުވަހު އެމެރިކާ އިޒްރޭލް ގުޅިގެން އީރާނަށް ދޭން ފެށި ހަމަލާއާއެކު މެދުއިރުމަތީގަ ފެށުނު ހަނގުރާމަ އަދިވެސް މިދަނީ ހަމަ ކުރިއަށް. އެ ސަރަހައްދުގެ ހަކަތައިގެ ފެސިލިޓީތައް، ހަކަތަ އުފައްދާ އެކި އެކި ފެސިލިޓީސްތަކަށް ދެމުންދާ ހަމަލާއާ ގުޅިގެން ދުނިޔޭގެ ބާޒާރުގަ ގޭހުގެ އަގު ވަރަށް ބޮޑުތަން ދަނީ މައްޗަށްކަން ވެސް އަޅުގަނޑުމެން ފާހަގަކުރަން. އަދި މީގެ އިތުރުން ހޮރްމޫޒް ކަނޑުއޮޅި ދަތުރުފަތުރު ކުރުމުގަ ހުރި ގޮންޖެހުންތަކާ އެއްކޮށް، ތެލުގެ އަގުތައް ވެސް ދުނިޔޭގެ ބާޒާރުގަ ހަމަ މައްޗަށް ދާކަން އަޅުގަނޑުމެން ފާހަގަކުރަން މި ކޮމިޓީގެ ފަރާތުން. މީގެ އިތުރުން ވެސް ހަމަ އަޅުގަނޑު ދަންނަވާލަން، މި ހަނގުރާމަ ދިގުދެމިގެން ދިޔުމުގެ ނޭދެވޭ އަސަރުތައް ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް ވަރަށް ބޮޑަށް ކުރަމުންދާކަން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ، ސީދާ ގޮތުން އަދި ނުސީދާ ގޮތުން ވެސް. މިގޮތުން ކޮމިޓީން ފާހަގަކުރެވުނު އެންމެ މުހިއްމު ކަންތައްތަކުގެ، އެންމެ މުހިއްމު ކަންތައްތައް އަޅުގަނޑު ތިބޭފުޅުންނަށް ހަމަ ދަންނަވާލާނަން. ރާއްޖޭގެ އެންމެ ފުރަތަމަ ކަމަކަށް ރާއްޖޭގެ އަމާންކަމާ އިޤްތިޞާދު ހިމާޔަތްކުރުމާ ގުޅޭ ގޮތުން އެންމެ ފަހުގެ ނޫސްވެރިންގެ ބައްދަލުވުމުގައި ވެސް އަޅުގަނޑު ދަންނަވާލި ފަދައިން، ރާއްޖޭގެ ވައިގެ ސަރަހައްދު އެއްވެސް ގައުމަކަށް ހަމަލާ ދިނުމަށް ބޭނުން ކުރެވިފައެއް ނުވޭ. އަދި އެ ހުއްދަވެސް ދިވެހި ސަރުކާރުގެ ފަރާތުން ނުދޭނެ ކަމުގެ ކަށަވަރުކަން އަރުވަން. ހަނގުރާމައިގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދަށް ކޮށްފާނެ ނޭދެވޭ އަސަރުތައް ދިރާސާ ކުރަމުން ދިޔުމާއެކު، ކުރު އަދި ދިގު މުއްދަތުގަ އެޅިދާނެ ފިޔަވަޅުތަކާ ގުޅޭ ގޮތުން ވެސް ކޮމިޓީން މިދަނީ މަޝްވަރާ ކުރަމުން. އަދި ރާއްޖެއަށް އެއްވެސް ދަތިކަމެއް ނެތި ކާބޯތަކެތި ލިބޭނެ އިންތިޒާމްތައް ހަރުދަނާކަމާއެކު، ހަރުދަނާ ކުރެވުމުގެ މަސައްކަތްތައް ވެސް ކުރެވެމުން ދާކަން މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކުރަން. ރާއްޖެއަށް ތެޔޮ ގެންނަނީ އާއްމު ގޮތެއްގަ މެދުއިރުމަތިން ކަމަށްވާތީއާ އެކު، މިވަގުތު އެ ސަރަހައްދު ބަންދުވެފައިވާތީ ތެޔޮ ލިބޭނެ އިތުރު މަގުތައް ހޯދުމުގެ އިންތިޒާމްތައް ކުރިން ދުވަހު އަޅުގަނޑު ދަންނަވާލިހެން މިހާރުވެސް ދަނީ ކުރެވެމުން. އިރާދަކުރެއްވިއްޔާ އެދުވަހުގަ އަޅުގަނޑުމެން ތިބި ހާލަތަށްވުރެ މާ ރަނގަޅު ޖަވާބުތަކެއް، އީޖާބީ ޖަވާބުތަކެއް އަޅުގަނޑުމެންނަށް ދަނީ އަޅުގަނޑުމެންގެ ގާތް ގައުމުތަކުން ލިބެމުންކަން ވެސް ފާހަގަކުރަން. އަދި އެ ޑިވެލޮޕް ވަމުން ދާވަރަކަށް އިރާދަކުރެއްވިއްޔާ އެ ގައުމުތަކުގެ ނަންތައް ވެސް އަޅުގަނޑުމެން ހާމަކުރަމުން ގެންދާނަން. މިވަގުތު އަޅުގަނޑުމެން ދަނީ އެ ގައުމުތަކާއެކު މަޝްވަރާ ކުރަމުންކަން ވެސް އަޅުގަނޑު ފާހަގަކުރަން. މި ކަމާ ގުޅުންހުރި ތެޔޮގެ ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމާ އަދި އެނޫން ވެސް އެކަމާ ގުޅުންހުރި ކަންކަން ކަމާ ގުޅުންހުރި ވަޒީރުން ތިބޭފުޅުންނަށް އިތުރު މައުލޫމާތު ދެއްވަމުން ގެންދަވާނެ. ތެލުގެ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށްޓަކާ އެހެން ގޮތްގޮތުން ތެޔޮ ހޯދުމަށް މަސައްކަތް ކުރެވެމުންދަނީ. އެހެން ގައުމުތަކާއެކު ދެންމެ ކޮޅު ދަންނަވާލިހެން މަޝްވަރާ ވެސް ކުރެވެމުންދަނީ. އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ބޭނުމަކީ ވަކި ގައުމަކަށް ބަރޯސާވުމުގެ ބަދަލުގަ ތެޔޮ ހޯދުން ޑައިވަރސިފައި ކުރުން، ނޫނިއްޔާ ސިންދަފާތު ކުރުން، ކޮށް ރާއްޖޭގެ ރައްޔިތުންނަށް ދަތި ނުވާނެ ގޮތަށް ތެޔޮ ލިބޭނެ އިންތިޒާމްތައް ހަމަޖައްސާ ކުރިއަށް ގެންދިއުން. ޒަރޫރީ ކަންކަމަށް ބޭނުންވާ ތަކެތި މެދުނުކެނޑި ލިބޭނެކަން ކަށަވަރުކުރުމުގެ ގޮތުން އެހެން އިތުރު މާކެޓްތައް ދެނެގަތުމުގެ މަސައްކަތްތައް ވެސް ކުރިން ދުވަހު އަޅުގަނޑު ދަންނަވާލިހެން ހަމަ އަޅުގަނޑުމެންނަށް އެ މަސައްކަތް ވެސް އިތުރު ހަރުފަތަކަށް އަޅުގަނޑުމެންނަށް މިހާރު ވަނީ ދެވިފަ. ދޭދޭ ގައުމުތަކާ އަޅުގަނޑުމެންނަށް ދަނީ މުއާމަލާތް ކުރެވެމުން. އެއްގަމު އަދި ކަނޑުގެ މަގުން އެހެން އިތުރު މަގުތައް ވެސް ހޯދުމުގެ މަސައްކަތްތައް ވެސް އަޅުގަނޑުމެން ކުރެވެމުން ދާކަން އަޅުގަނޑުމެން ހަމަ ފާހަގަކުރަން. ނޭޝަނަލް ސްޓޯރޭޖް ކެޕޭސިޓީ އިތުރު ކުރުމަށްޓަކާ ޕްލޭންތައް ހެދުމުގެ މަސައްކަތްތައް ވެސް އަޅުގަނޑުމެން ހަމަ ކުރިއަށް ގެންދާކަން މި ފުރުސަތުގަ ފާހަގަކުރަން. ވައިގެ ސަރަހައްދުތައް ބަންދުކުރުމާ ގުޅިގެން ދިމާވެދާނެ މައްސަލަތައް ދެނެގަނެ އެކަމަށް ފިޔަވަޅު އަޅަމުން ދާކަން ވެސް އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކުރަން. އެނގިވަޑައިގަންނަވާނެ ރާއްޖެއަށް ދަތުރުކުރާ މެދުއިރުމަތީގެ ޚާއްޞަކޮށް މެދުއިރުމަތީގެ ޔޫއޭއީ، ގަތަރު މިތަންތަނުގެ ފްލައިޓްތަކުގެ ތެރެއިން ގިނަ އަދަދެއްގެ ފްލައިޓް ވަނީ ކެންސަލް ވެފަކަން ވެސް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. މީ ކުރިންވެސް އަޅުގަނޑުމެން އެ މައުލޫމާތު ވަނީ ފޯރުކޮށްދީފަ. މެދުއިރުމަތީގައި ދިރިއުޅޭ އަދި ހަނގުރާމައިގެ ސަބަބުން ތާށިވެފައި ތިބި ދިވެހިން ދެނެގަނެ، އެމީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ މަސައްކަތްތައް މިހާރުވެސް އަޅުގަނޑުމެން ދަނީ ކުރަމުން. އެގޮތުން ފުޖައިރާ ސަރަހައްދަށް އީރާނުގެ ހަމަލާތައް އައުމާ ގުޅިގެން އެ ސަރަހައްދުގަ ދިރިއުޅޭ ތިން ދަރިވަރަކު ވަނީ މިހާރު ރައްކާތެރި ހިސާބުތަކަށް ބަދަލުކުރެވިފައިވާކަން ވެސް މި ފުރުސަތުގަ ފާހަގަކުރަން. އަޅުމެންގެ ރައްޔިތުންގެ، އެ ސަރަހައްދުގަ ދިރިއުޅޭ ރައްޔިތުންގެ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށްޓަކާ، އެ ސަރަހައްދުގެ ގައުމުތަކުގެ ސަރުކާރުން ދެމުންދާ އިރުޝާދުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ދިވެހި ސަރުކާރުން ވެސް އަމަލު ކުރަމުން ގެންދާކަން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކުރަން. އަދި އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ބޭނުންވޭ އެ ސަރަހައްދުގަ ގައުމުތަކުގަ ދިރިއުޅުއްވާ ދިވެހި އެންމެހާ ލޮބުވެތި ރައްޔިތުން ވެސް އެ ރައްޔިތުންނަށް ލިބިވަޑައިގަންނަވާ އިންސްޓްރަކްޝަންއާ އެއްގޮތަށް، އެ ގައުމުތަކުން އަންނަ އިންސްޓްރަކްޝަންއާ އެއްގޮތަށް އަމަލު ކުރައްވަމުން ގެންދެވުން. މި ހަނގުރާމަ ދިގުލައިގެން ދާނަމަ، ސަރުކާރު ޚަރަދުތައް ކުޑަކުރުމަށް ފިޔަވަޅުތަކެއް އެޅުމަށް ކޮމިޓީން ދަނީ މަޝްވަރާ ވެސް ކުރަމުންކަން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކުރަން. އަދި ކުރިއަށް އޮތްތާގަ ޚަރަދު ކުރުމުގެ ގޮތުން އަޅާ ފިޔަވަޅުތަކުން ވެސް ރައްޔިތުންނަށް އެކަމުގެ އިތުރު ބުރައެއް ތަކްލީފެއް ނާންނާނެ ގޮތަކަށް ސަރުކާރުގެ ވިސްނުން ހުރި ފިޔަވަޅުތައް އަޅައިގެން ކުރިއަށް ގެންދަންކަން ވެސް އަޅުގަނޑު ފާހަގަކުރަން. ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާލަން އޮތް ވާހަކައަކީ މީ، މިހާ ހިސާބުން އަޅުގަނޑު ހަމަ އަޅުގަނޑާ އެއްކޮށް ތިއްބެވި އިއްޒަތްތެރި ވަޒީރުންނަށް އެ ބޭފުޅުންގެ ދާއިރާތަކުން ކުރެވެމުންދާ މަސައްކަތްތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނައުމަށް އަޅުގަނޑު ދަންނަވާލަން. އެންމެ ފުރަތަމަ އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ޑިފެންސް މިނިސްޓަރ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެންމެ ފޮރިން މިނިސްޓަރ ވިދާޅުވި ފަދައިން، މި ހަނގުރާމަ ފެށުނު ދުވަހުން ފެށިގެން، ހަނގުރާމައިގެ އެއްވެސް ބޭނުމަކަށް ދިވެހިރާއްޖޭގެ ވައިގެ ސަރަހައްދުވެސް އަދި އެނޫން އެއްވެސް ތަނެއްވެސް އެއްވެސް ޤައުމަކަށް ނުދޭ ގޮތަށް ސަރުކާރުން ނިންމެވި ނިންމެވުމާ އެއްގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް މިދަނީ. މި ފުރުސަތުގަ އަޅުގަނޑު އެންމެ ބޮޑަށް ދަންނަވާލަން ބޭނުންވަނީ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް، ﷲ އިރާދަ ކުރެއްވިއްޔާ، މި ހަނގުރާމައިގެ ސަބަބުން ދިވެހިރާއްޖެއަކަށް އަސްކަރީ ގޮތުން އެއްވެސް ނުރައްކަލެއް އޮތްކަމަކަށް އަޅުގަނޑުމެންނަކަށް މިދަނޑިވަޅަކު ނުފެނޭ. ޝުކުރިއްޔާ. އަޅުގަނޑު މިހާ ހިސާބުން ފުރުސަތު އަރުވާނަން ފިނޭންސް މިނިސްޓަރ ޒަމީރު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، މިނިސްޓަރ. އަޅުގަނޑު ވެސް ހަމަ ދަންނަވާލަން އޮތީ މި ހަނގުރާމައިގަ މި ފެބްރުއަރީން ފެށިގެން މި ހަނގުރާމަ ފެށިގެން މި އައިރުގަ މި ރާއްޖެއަށް އޭގެ އުނދަގޫތަކެއް އަދި އޭގެ އިތުރުން ގެއްލުންތަކެއް ވެއްޖެ. ސަރުކާރުގެ އާމްދަނީގެ އިތުރުން އާއްމު ވިޔަފާރިތަކުގެ އާމްދަނީ ވަރަށް ބޮޑަށް އޭގެ އިމްޕެކްޓް ކޮށްފި. ޓޫރިޒަމް އެރައިވަލްސް ދަށަށް ދިޔުމުގެ ސަބަބުން އޭގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެހެންވީމަ، އެކަމަށްޓަކާ އެކަންކަން މިޓިގޭޓް ކުރުމަށްޓަކާ ސަރުކާރުން އަޅަންޖެހޭ ފިޔަވަޅުތައް ވަރަށް ގާތުން ބަލަމުން މިދަނީ. އެމްއެމްއޭއާ، ފިނޭންސް މިނިސްޓްރީއާ އަދިވެސް ކަމާ ގުޅުންހުރި އެހެން އިދާރާތައް ވެސް ގުޅިގެން މި މަސައްކަތް ކުރަނީ. އަޅުމެން މި ބަލަނީ، ކުރިން ވެސް ދަންނަވާފައިންހެން ރާއްޖޭގެ އެކްސްޓާނަލް ރިޒާވް އޮޕްޓިމަމް ލެވެލްއެއްގަ ބަހައްޓައިގެން ރާއްޖެ ގެންނަންޖެހޭ ހާއްސަ، ކޮންމެހެން ރައްޔިތުންނަށް ލިބެންޖެހޭ ޚިދްމަތްތައް ރަނގަޅަށް ލިބޭނެ ގޮތަށް ރާވާފަ ހުރުން. އޭގެ ތެރޭގަ އަސާސީ ޚިދްމަތްތަކުގެ ތެރޭގަ މެޑިކަލް އަދި އޭގެ އިތުރުން ރާއްޖޭން ބޭރުގަ ތިބި ކިޔަވާ ކުދިންނަށް ފޮނުވަންޖެހޭ ފައިސާ ކަންތައް ހަމައެއާއެކު ތެލާ އަދި ކާޑުގެ ބާވަތްތައް ވެސް ދުވަހުން ދުވަހަށް އެތެރެ ކުރެވޭނެ ގޮތް ރާވާ އަދި ހަމަ އެއާއެކުގަ ޚިދްމަތުގެ އަގުތައް ނޫންކަމަށް ވެއްޖެ މި ތަކެތީގެ އަގުތައް އެކަށީގެންވާ ވަރެއްގަ ބެހެއްޓޭތޯ މަސައްކަތް ކުރުން. އެގޮތުން އިނގިވަޑައިގަންނަވާނެ ތެލުގެ ވިޔަފާރިއަކީ ރާއްޖޭގަ އެސްޓީއޯގެ އިތުރުން އަދި އެހެން ގިނަ ވިޔަފާރިވެރިން ވެސް ކުރާ ވިޔަފާރިއެއް. އެހެންވީމަ، އެ ވިޔަފާރިތައް ވެސް އަޅުމެން އަޅާ ފިޔަވަޅެއްގެ ސަބަބުން އެ ވިޔަފާރިތަކަށް ވެސް އެހާ ބޮޑު ގެއްލުމެއް ވިޔަ ނުދީ، މީގެން ނުކުމެވޭނެ ގޮތެއް ވޭތޯ ކުރަމުންދާ މަސައްކަތް. ދެން ތެލަށް ބަލާލާއިރު އަޅުމެން އަތުގަ ހަމަ ކުރީގަވެސް ދަންނަވާފަ އޮންނަހެން އެކަށީގެންވާ ވަރަށް ސްޓޮކް ހުރޭ. އަދި މިހާރު ދެން އެންމެ ފަހުން އަޅުމެންގެ އެސްޓީއޯގެ ދެ ވެސަލް އަލިމަސްއާ ނިއޯންއާ މިހާރު ވަދެ، އެ ޑިސްޗާޖްކޮށް ނިމުނީ. ދެން އެއާ އެއްކޮށް ހަމަ ދެން އެންމެ އަވަހަށް އޭޕްރީލް ފެށޭ ތާ، އޭޕްރީލް 2-3 ހިސާބުގަ އަންނާނެ ސިންގަޕޫރުން ބަރުކޮށްގެން އަންނަ ވެސަލް. އޭގަ ވެސް ތެލާ، ޑީސަލާ ޕެޓްރޯލާ ހުންނާނެ. ހަމަ އެއާއެއްކޮށް ހަމަ ގާތްގަނޑަކަށް 4 ނޫނީ 5 ހިސާބުގަ އަނެއް އޮމާންގެ ސޮހާރުން އަނެއްކާވެސް ބަރުކޮށްގެން އަންނަ އަޅުމެން ސްޕޮޓުން ހަޔާކޮށްފަ އޮންނަ ވެސަލް އެބަ ތެޔޮ އާދޭ. އެހެންވީމަ ދުވަހުން ދުވަހަށް ބޭނުންވާނެ ތެޔޮ އިރާދަކުރެއްވިއްޔާ އެބަހުރި. ދެން އެނގިވަޑައިގަންނަވާނެ އަގަކީ ދެން ހަމަ މި އަޅުމެން އެންމެންވެސް ވަރަށް ސެންސިޓިވްކަން އެންމެންވެސް އެބަ އިނގޭ. އަގު ހުރީ ބޮޑުވެފަ، ވަރަށް ބޮޑުތަނުން ބޮޑުވެފަ. ގާތްގަނޑަކަށް މިހާރު ދެގުނައަށްވުރެސް މައްޗަށް ގޮއްސަ ހުރީ އަގުތައް. އެއީ އަޅުމެން މިހާރު އަޅުގަނޑު ހީވަނީ 160ހާ ގާތަށް ތެލުގެ އަގު އަރައިގެން ގޮއްސަ މިހިރީ. އެކަމަކު ކުރިއަށް މިއޮތް ދުވަސްތައް ތެރޭގަ ތެލުގެ އަގު އަނެއްކާވެސް އިތުރަށް ބަދަލުކުރުމުގެ އެއްވެސް ވިސްނުމެއް ސަރުކާރުގެ ނެތް. އަދި ހަމަ އެއާއެކު ކުރިންވެސް ދަންނަވަމުން އައިހެން ބައެއް އިންޑަސްޓްރީތަކަށް މާބޮޑަށް ގެއްލުން ވެދާނެތީވެ، އަދި އާންމުންނަށް މާބޮޑަށް އޭގެ އުނދަގޫތައް ފޯރަފާނެތީވެ، ބައެއް ކަހަލަ ދިމަދިމާލުން އަޅުމެން ހުންނާނީ ތެލުގެ އަގު ބޮޑު ނުކޮށް، އެ ސަބްސިޑައިޒް ކޮށްގެން މި ގެންދަނީ މަސްވެރިންނާ އަދި އޭގެ އިތުރުން މާލޭގެ މިސާލަކަށް މި ޕެޓްރޯލް ޕަމްޕުން ގަންނަ ފަރާތްތަކަށާ އަދިވެސް އޭގެ އިތުރުން ވެސް މި ޚިދްމަތް ހޯދާ ގިނަ ފަރާތްތަކަށް އެކަށީގެންވާ ހެޔޮ އަގެއްގަ ތެޔޮ ފޯރުކޮށްދިނުން އެއީ މި ސަރުކާރު މިހާރު މި ގެންދާ ކަމަކީ. ހަމަ އެ ދެން މިވަގުތަށް އަޅުގަނޑު ދަންނަވާލަން އޮތީ ހަމަ އެއާއެކުގަ ކުރިން ދެންނެވިހެން މީރާޔާ އެމްއެމްއޭއާ އަދި އަޅުގަނޑުމެން ވަރަށް ގާތުން ގުޅިގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރަން. އަހަރުގެ ބާކީ އޮތްތާގަ ދެން އަޅުގަނޑުމެންނެއް މިހާރަކު އެއްގޮތަކަށް ވެސް އުއްމީދެއް ނުކުރަން މާދަމާ ހަނގުރާމަ ނިމިދާނެ ކަމަކަށް. އަޅުގަނޑުމެންނެކޭ އެއްގޮތަށް ތިބޭފުޅުން މި ވެސް ނޫސްތަކުންނާ އެއްޗިހިން ބައްލަވާ އަދި ޚަބަރުތަކުން ބައްލަވާ ފެނިވަޑައިގަންނަވާނެ މި ހަނގުރާމަ ކުއްލިއަކަށް ނިމޭ ގޮތަކަށް ނޫން، މިހާރު އެކަހަލަ ޓްރެޖެކްޓަރީއެއްގައެއް ނޫން މި ހުރީކީ. ދެފަރާތުން ވެސް އެބަ އީރާނަށް ހަމަލާ ދެމުން މިދަނީ ހަމަ ކޮންމެ ދުވަހަކުހެން ވަރަށް ބޮޑު ގެއްލުން ދެމުން. އަދި އޭގެ ބަދަލުގަ އީރާނުން ވެސް ކައިރި ހުރިހާ ގައުމުތަކާ އަދި އޭގެ އިތުރު އިޒްރޭލަށް މިދޭ ދުވަހަކު ވެސް މީތި މި ހަނގުރާމަ މި އަދިއެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ ހަނގުރާމަ ހުއްޓިދާނެ ތަނެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެގޮތަށް ތައްޔާރުވެގެން މިދަނީ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ކައިރި މުސްތަގުބަލެއްގަ 1-2 މަންތްސްއަކުން މިކަމެއް ނުނިމޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު ރާވަމުން މި ގެންދަނީ 6 މަސް ދުވަހާ ހިސާބަށް ގޮސްދާނެ ކަމަށް. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެއްޔާ ދެން އަޅުގަނޑުމެން އަޅަންޖެހޭ ފިޔަވަޅުތައް ބަލާފަ، ރައީސުލްޖުމްހޫރިއްޔާ އަދި ކެބިނެޓްގެ ލަފާގެ މަތިން ރާއްޖޭގެ މި އެކްސްޓާނަލް ރިޒާވާ އަދި އޭގެ އިތުރުން ހަރަދުކުރުމުގެ ކަންތައް ކުރިއަށް ގެންދާނެ. އަޅުގަނޑު ހީވަނީ އިތުރަށް މި އަޅުގަނޑު ހަމަ ނޫސްވެރިޔަކު ސުވާލު ކުރައްވައިފިއްޔާ ދެން ގުޅުންހުރި ކަމަކަށް ވެއްޖާ ޖަވާބު ދޭނަން އިނގޭތޯ. ޝުކުރިއްޔާ. އަޅުގަނޑު މިހާ ހިސާބުން އިސްލާމިކް މިނިސްޓަރ ފުރުސަތު އަރުވާނެ. ޝުކުރިއްޔާ މިނިސްޓަރ. އާދެ، އަޅުގަނޑު ކުރީ ދުވަހުގަވެސް ދެންނެވި ވާހަކަޔާ ގުޅިގެން މިއަދުވެސް ދަންނަވާލަން ބޭނުންވަނީ އުމްރާޔަށް މިވަގުތު ގޮއްސަ ތިބި އެންމެހާ އުމްރާވެރިންގެ ހާލުވެސް ރަނގަޅުކަމާ އަދި މެދުއިރުމަތީގެ މިވަގުތު ކަންތައް ހުރި ގޮތުން ބައެއް އެއާލައިންތައް ކެންސަލްވުމާ ވިދިގެން ރާއްޖެ އައުމަށް ދަތި ކަމެއް މެދުވެރިވެފަ ތިބި ފަރާތްތަކަށް މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަން މެދުވެރިކޮށް އެހީތެރިކަން ފޯރުކޮށްދެމުންނޭ މިދަނީ. އިރާދަކުރެއްވިޔާ މި ދާއިރާގެ ތެރޭގަ ދަތިކަމެއް މިވަގުތު ހުރިކަން ފާހަގަކުރެވިފައެއް ނުވޭ. ދެން ކުންފުނިތަކުން ވެސް އުމްރާވެރިންގެ ތެރެއިން މި ފްލައިޓްތައް ކެންސަލްވި ފަރާތްތަކަށް ވަރަށް ރަނގަޅަށް ކަންތައްތައް ކުރަމުން ގެންދާކަން އަޅުގަނޑު މިވަގުތު ފާހަގަކުރަން. އެހެންކަމުން ހުރިހާ ޕްރައިވެޓް އުމްރާ ކުންފުނިތަކަށް ވެސް ވަރަށް ބޮޑަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. މި މޯލްޑިވިއަނުން ޖާގަ ނުލިބި ތިބި ފަރާތްތައް އަމިއްލަ ގޮތުން ރާއްޖެ ގެނައުމަށްޓަކައި އެ ފަރާތްތަކުން މަސައްކަތް ކުރަމުން އެބަ ގެންދޭ. އެހެން މައިގަނޑު ގޮތެއްގަ އުމްރާޔާ ގުޅޭ ކަންތައްތައް އިރާދަކުރެއްވިޔާ މި ހަމަ ރަނގަޅު މަގުން ކުރިއަށް ދާކަން އަޅުގަނޑު މިވަގުތު ކަށަވަރުކޮށް އަރުވަން. ދެން މި ދާއިރާގަ މިވަގުތަށް ފާހަގަކުރެވޭ އިތުރު ކަމެއް ނެތް. އަޅުގަނޑު މިހާ ހިސާބުން ފުރުސަތު އަރުވާނަ ޓޫރިޒަމް މިނިސްޓަރ ޠާރިޤް އިބްރާހިމް. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި މެދުއިރުމަތީގަ މިހާރު ހިނގަމުންދާ މި ހަނގުރާމައާ ވިދިގެން ދެންމެ މި ފިނޭންސް މިނިސްޓަރ އެ ވިދާޅުވި ގޮތަށް ރާއްޖެ އަންނަ ފަތުރުވެރިން މިދަނީ މަދުވަމުން. އެއީ މެދުއިރުމަތީގެ އެއާލައިންސްތަކުން ހަމަ ގިނައިން ގާތްގަނޑަކަށް 30% ވަރަށް ގިނަ ފަތުރުވެރިން މި އަންނަނީ މެދުއިރުމަތީގެ އެއާލައިންތަކުން. އެހެންވީމަ އެއާލައިންތަކުން އަންނަ މި ފަތުރުވެރިންގެ އަދަދު ވަރަށް ބޮޑަށް މަދުވެގެން މިދިޔައީ. އެހެންވީމަ އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހަމަ ފަތުރުވެރިކަމުގެ ދާއިރާއަށް ހަމަ ގޮންޖެހުންތަކެއް އެބަހުރި. ފަތުރުވެރިކަމުގެ މަސައްކަތުގަ އުޅުއްވާ ރިސޯޓްތަކާ އަދި ގެސްޓް ހައުސްތަކާ އެހެން ފަރާތްތަކަށް ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް މިހާރު އެބޭފުޅުންނަށް ކުރިމަތިވަމުން މިދަނީ. އެހެންވީމަ އެ އަޅުގަނޑުމެން މިދަނީ މި ހާލަތުގަ ވަރަށް ގާތުން ބަލާ މޮނިޓަރ ކުރަމުން އަދި އަޅަންޖެހޭ ފިޔަވަޅުތައް ވެސް އަޅަމުން. އޭގެ ތެރޭގަ ހާއްސަކޮށް އަޅުގަނޑުމެން މިދަނީ އެއާލައިންތައް އޮޕަރޭޓް ކުރާ ފަރާތްތަކާ، ފަތުރުވެރިކަމު ސިނާއަތުގަ މަސައްކަތް ކުރާ ފަރާތްތަކާ ގުޅިގެން ވަރަށް ބޮޑެތި މަސައްކަތްތައް ކުރަމުން. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން މިހާރު، މިއަހަރު ފެށުނުއިރު ޖަނަވަރީ ފެބްރުއަރީއަކީ ވަރަށް މި އަޅުގަނޑުމެންނަށް ޓުއަރިޒަމް ވަރަށް ކާމިޔާބުކޮށް، ޓުއަރިސްޓުން ވަރަށް އެންމެ ގިނަ އަދަދަކަށް ރާއްޖެ މިހާތަނަށް ޓުއަރިސްޓުން އައިސް އޮތް ދެ މަސް. އެހެންނަމަވެސް މި މަހު 1ކުން ފައްޓައިގެން މިހާރު މިވަނީ މި ފަތުރުވެރިން އައުން މަދުވެފަ. އެހެން މިއަހަރުގެ މި މަހުގެ 1ކުން 19އާ ހަމަޔަށް 97,002 ފަތުރުވެރިން ރާއްޖެ ޒިޔާރަތްކޮށްފަ މިވަނީ. އެއީ ގާތްގަނޑަކަށް 21%ގެ މި ދަށްވުމެއް މިދިޔަ އަހަރުގެ މާޗް މަހާ އަޅާ ބަލާއިރު. އެހެންވީމަ، މި ކަންތައް، މި ދަށްވުން މިވަނީ މިދެންނެވި މުޅި ހުރިހާ ޓުއަރިޒަމްގެ ސިނާއަތްތަކަށް މި ފެތުރިފަ. ދެން، އެހެންވީމަ އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރަނީ ދެން ކޮންގޮތަކަށްތޯ އަޅުގަނޑުމެން މި ޓުއަރިޒަމްގެ މި ސިނާއަތް މި ސިންދިފާތުކޮށް އަދި އޭގެ އިތުރަށް މި ޓުއަރިސްޓުން ގެނެވޭނެ މިދެންނެވި ރޫޓްތަކަކީ ކޮބާތޯ ބަލާ އެ މަސައްކަތް ވަރަށް ގާތުން މި މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓާ އެއްކޮށް ކުރަމުން އެބޭފުޅުން މި އޭގެ ތަފްސީލް ދެއްވާނެ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މިއަހަރުގެ މިހާތަނަށް މި 562,956 ފަތުރުވެރިން މިހާތަނަށް އައިސްފަވޭ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުގަނޑުމެން މިހާރު ކުރަމުންދާ މަސައްކަތުގަ މި ހާއްސަކޮށް އަޅުގަނޑުމެން ހަމަ މި ދަންނަވާހެން މި ހާލަތަކީ އަޅުގަނޑުމެންނަށް މިވަގުތު މި ކޮންޓްރޯލް ކުރެވޭނެ ހާލަތަކަށް ނުވި ކަމުގަ ވިޔަސް، މިކަމުން އަރައިގަތުމަށް ކުރެވެންދާ މަސައްކަތަކީ އަޅުގަނޑުމެންނަށް ކޮންޓްރޯލް ކުރެވޭނެ މަސައްކަތްކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ދެން އެގޮތުން މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި މިހާރު އަޅުގަނޑުމެން މި އިތުރަށް އަޅުގަނޑުމެން މި ޑައިވަރސިފައި ކުރުމަށް ވަރަށް ބައިވަރު ކަންތައްތަކެއް ކުރަމުން މިދަނީ. އޭގެ ތެރޭގަ، އެއްކަމަކަށް މިހާރު އަޅުގަނޑުމެން ފެންނަނީ ރާއްޖެ އަންނަ ޓުއަރިސްޓުން މި އެ މީހުންގެ ސްޓޭ އެކްސްޓެންޑް ކުރަން ބޭނުންވޭ. އެހެންވެ މިހާރު ޓުއަރިސްޓުން މި އަންނަނީ، އޮން އެރައިވަލް ވިސާ މި ލިބެނީ 30 ދުވަހަށް. އެހެންވެ އެ 30 ދުވަސް އެކްސްޓެންޑް ކުރަން ފަސޭހައިން އެކްސްޓެންޑް ކުރެވޭނެ ގޮތްތަކެއް ހަދަން އަޅުގަނޑުމެން މިހާރު މަސައްކަތް ފައްޓައިފިން. އޭރުން އެހެން ނޫނިއްޔާ ވާއްޗަކީ މިވަގުތު އޮތީ ވަރަށް އުނދަގޫ ގޮތަކަށް އިތުރަށް އެކްސްޓެންޑް ކުރަންޏާމު، 90 ދުވަހަށް އެކްސްޓެންޑް ކުރަންޏާމު، އެކްސްޓެންޑް ކުރަންޏާމު، އެ ފަސޭހަ ގޮތްތަކަށް އެކްސްޓެންޑް ކުރެވޭނެ ގޮތްތަކެއް އަޅުގަނޑުމެން ރާވާ ވަރަށް އަވަހަށް އެކަންތައްތައް މި ރޯލް އައުޓް ކުރާނެ. އޭގެ އިތުރަށް އަޅުގަނޑު މި ބަލަނީ، ރިމޯޓް ވަރކިން ވިސާއެއް ވެސް މި ތައާރަފްކޮށް، އަދި އޭގެ އިތުރަށް، ކޮންޓެންޓް ކްރިއޭޓަރ ވިސާއެއް ވެސް މިކޮޅުގަ ތައާރަފްކޮށް، ބޭރުން މި އަންނަ މި ދެންނެވި މަސައްކަތަށް ރިމޯޓް ވަރކް ކުރާ ފަރާތްތައް ރާއްޖޭގަ އައިސް ތިބެގެން މަސައްކަތް ކުރެވޭނެ ގޮތްތަކަކީ ކޮބާތޯ ބަލާ، ހާއްސަކޮށް މި ގެސްޓް ހައުސް ވިޔަފާރީގަ އުޅުއްވާ ފަރާތްތަކަށް މި ދެންނެވި ރިމޯޓް ވަރކަރ ނޫނީ ކޮންޓެންޓް ކްރިއޭޓަރ ފަރާތްތައް ގިނަވެއްޖެ ކަމަށް ވަންޏާ ބޭފުޅުންގެ އޮކިއުޕަންސީ ބޮޑު ކުރެވިގެން ދާން ނޫނީ ގިނަ ކުރެވިގެން ދާން. އެހެން އެ ދިމާލަށް އަޅުގަނޑު މަސައްކަތް ކުރަމުން މިދަނީ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު އެހެން ޓުއަރިޒަމް ސިނާއަތު މި އެކްސްޕޭންޑް ކޮށް، މި އެކްސްޕޭންޑް ކުރުމަށް ނޫނީ ހަމަ ޑައިވަރސިފައި ކުރުމަށް ކުރާ ކަންތައް ތެރޭގަ އަޅުގަނޑުމެންގެ އެއް އޭރިއާއަކީ މި އަޅުގަނޑު މި ބަލަނީ، ސްޕޯޓްސް ފިޝިން އެންޑް ބިގް ގޭމް ފިޝިންގެ މަސައްކަތް ވެސް އަޅުގަނޑުމެން މިހާރު މިވަނީ އަނެއް ގޮތަށް ރެގިއުލޭޓް ކުރެވިގެން އެ ކަންތައްތަކަށް ސީދާ ފޯކަސް ކޮށްގެން ކުރެވޭ ކަމެއް ނޫން. އެހެންވީމަ އެކަމަށް ވެސް އަޅުގަނޑުމެން އިތުރު މި ހަމަ މި ރެގިއުލޭޓްކޮށް މި ފޯކަސް ކުރެވިގެން ސީދާ އެކަމަށް މަސައްކަތް ކުރެވޭނެ އިންތިޒާމްތައް އަޅުގަނޑުމެން ކުރިއަށް އޮތްތާ މާ ލަސްތަކެއް ނުވެ ކުރާނަން. މި ބިގް ގޭމް ފިޝިންއާ އަދި ސްޕޯޓްސް ފިޝިންއަކީ ވެސް ދުނިޔޭގެ ހަމަ ގާތްގަނޑަކަށް USD 7.2 ބިލިއަންގެ މި މާކެޓެއް އޮތް މި ސެގްމަންޓެއް. އޭގެ އިތުރަށް އަޅުގަނޑުމެން މިހާރު އިރާދަކުރެއްވިޔާމު ވަރަށް އަވަހަށް ޓެކްނިކަލް އެންޑް ރެކްރިއޭޝަނަލް ޑައިވިން މި އިރާދަކުރެއްވިޔާމު ހުޅުވާލާނަން. މިހާރު ރެކްރިއޭޝަނަލް ޑައިވިން އެކަނި 30 މީޓަރަށް ދެވެނީ. އެހެންނަމަވެސް، ރެކްރިއޭޝަނަލް ޓެކްނިކަލް ޑައިވިންއަށް ހުޅުވާލެވުނީ 40 މީޓަރު ނޫނީ އެއަށްވުރެ ދަށަށް މި ޑައިވް ކުރެވޭ ގޮތަށް މި ހުޅުވިގެން ދާނެ. ދެން އެކަމާ ބެހޭ މި ވަރަށް އަވަހަށް އެކަމާ ބެހޭ އިތުރު ޓެކްނިކަލް ނިންމުންތައް ނިންމާ، މި ޑައިވިން ސްކޫލްތަކާ އެއްކޮށް މަސައްކަތްކޮށްގެން އަޅުގަނޑުމެން އެ ހުއްދަތައް ޑައިވިން ސްކޫލްތަކަށް ދޫކޮށްލާނެ. އެވެސް ހަމަ ގާތްގަނޑަކަށް 5.2 ބިލިއަން ޔޫއެސް ޑޮލަރުގެ މި އަނެއް ހަމަ މި މާކެޓެއް އޮތް ކަމެއް. އެހެންވީމަ އެ ކަންތައްތައް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާމު ހުޅުވާލެވިގެން ދާނެ. ދެން އަދި އޭގެ އިތުރަށް މި ސްޕޯޓްސް ފިޝިންގެ ތެރޭގަ ސްޕިއާ ފިޝިން މި ރާއްޖޭގަ މަނާކޮށްފައި ކަމެއް ކުރީގަ މިދިޔަ 40އަކަށް އަހަރު މަނާކޮށްފައި ކަމެއް. އެހެންނަމަވެސް އެވެސް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާމު ވަރަށް ލަސްތަކެއް ނުވެ ވަރަށް އަވަހަށް ސްޕިއާ ފިޝިން ވެސް ހުޅުވާލެވިގެން ދިޔައީމަ އެވެސް އެކަމަށް އަންނަ ފަރާތްތައް ވެސް ހަމަ މި އިތުރުވެގެން ދާނެ. އެހެން އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. ދެން އޭގެ އިތުރަށް މި ސުޕަ ޔޮޓާ ލިވަބޯޑް ޗާޓަރ ޓޫރިޒަމަކީ ވެސް އަސްލު މި އެހާ ބޮޑަށް މި އޮގަނައިޒް ވެގެން ކުރެވޭ ކަމެއް ނޫން. އެ އަންނަ ފަރާތްތަކަށް ބައެއް ފަހަރަށް ވަރަށް އުނދަގޫތަކުގަ އަސްލު އުޅެންޖެހެނީ ރާއްޖޭގަ އެ މި މަސައްކަތް މި ޓޫރިސްޓުން ގެނައުމާ އަދި އެ ބޭފުޅުންގެ އޮޕަރޭޝަންސް. އެހެންވެ އެކަންތައް ވެސް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާމު ސްޓްރީމްލައިން ކޮށްގެން ތަންކޮޅެއް ފަސޭހަ މި މަސައްކަތުގަ އުޅުއްވާ ފަރާތްތަކަށް ރާއްޖޭގަ މި ޓްރެވަލްކޮށް، މި ލިވަބޯޑް އޮޕަރޭޓް ކުރުމުގެ މި ކަންތައްތައް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ފެއްޓިގެން ދާނެ. ދެން އޭގެ އިތުރަށް ހަމަ މިހާރު އަޅުގަނޑުމެން ހަލާލް ޓޫރިޒަމް އިތުރަށް ތަރައްގީ ކުރަން ކުރެވޭ ކަންތައްތައް އިތުރު ކުރުމާ އަދި އެޑިއުކޭޝަން އެންޑް ރިސާޗް ޓޫރިޒަމްއަށް ވެސް އަޅުގަނޑުމެން އިތުރަށް މަސައްކަތްތަކެއް ކުރާނެ. އޭގެ ތެރޭގަ ހާއްސަކޮށް މި ރިސާޗް ކުރަން އަންނަ ފަރާތްތަކަށް ފަސޭހައިން ރާއްޖޭގަ މި ރިސާޗް ކުރުމާ އަދި ހާއްސަކޮށް މޫސުމަށް އަންނަ ބަދަލުތަކާ މި ތިމާވެށީ ކަންތައްތަކުގެ ރިސާޗަށް ރާއްޖެއަކީ މިވަގުތުވެސް އެންމެ ބޮޑަށް އެ ކަންތައްތަކަށް ލިޔެވިގެން ދެންނެވި ރިސާޗް ކުރަން މީހުން ބޭނުންވާ ތަނެއް ކަމަށް އަޅުގަނޑުމެން އެނގިފަ އޮންނަނީ. އެހެންވީމަ އެކަމަށް އިރު ހުޅުވާލާ މި އެޑިއުކޭޝަން އިންސްޓިޓިއުޝަންސްތަކާ ޔުނިވަރސިޓީސްއާ އެއްކޮށް އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ. އެހެން އެއީ މިވަގުތު އަޅުގަނޑުމެން ކުރަމުންދާ ކަންތައް. ދެން އޭގެ އިތުރަށް ހަމަ އަޅުގަނޑުމެން މި މަސައްކަތް މިކުރަނީ، ޓްރާންސްޕޯޓް މިނިސްޓްރީއާ އެއްކޮށް މަސައްކަތްކޮށްގެން އިތުރު އެއާލައިންތައް މި ރާއްޖެ ގެނެވޭނެ ގޮތްތަކާ ސޯސް މާކެޓުން އެ ހާއްސަކޮށް މި ރަޝިއާ، ޗައިނާ، އިންޑިއާ ތަންތަނުން މި އިންޑިއާގެ އެކި ސިޓީތަކުން ރާއްޖެއަށް ފަސޭހައިން މި އެކްސެސްކޮށް އިތުރު އެއާލައިންސްތައް ގެނެވޭނެ. އެހެންވެ އެކަމުގަ ވަރަށް ބޮޑު މަސައްކަތްތަކެއް އެބަ ކުރުވާ މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް. އެ ވާހަކަތައް އަޅުގަނޑު އިތުރަށް ޑީޓެއިލް ކޮށްގެން ވަޑައިގަންނަވާނެ ކަންނޭނގެ މި ބައްދަލުވުމުގަ ނޫނީ މި ނިއުސް ކޮންފަރެންސްގަ މިނިސްޓަރ. އެހެންވީމަ އަޅުގަނޑު މިވަގުތަށް ނިންމާލާން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ފުރުސަތު ވާން ޓްރާންސްޕޯޓް މިނިސްޓަރ އަމީން. ޝުކުރިއްޔާ. މި ކުރީދުވަހު އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ދަންނަވާލި ފަދައިން، މިއަދާ ހަމަޔަށް ވެސް އައިރުގަ އަޅުގަނޑުމެންގެ ޓުއަރިޒަމް ސެކްޓަރ ރާއްޖެއަށް އަންނަ ފަތުރުވެރިންގެ 98%އަށްވުރެން ގިނައިން މި އަންނަނީ ވައިގެ މަގުން ކަމަށް ވާތީ، ހަމަ އެ ގެއްލުން އެބަހުރި އެއީ ޕެސެންޖަރުން ރާއްޖެއަށް އައުމުގެ ދަތިތަކެއް ހުރުމާ އެކީގަ. އެއީ މެދުއިރުމަތިން އަންނަ ޝެޑިއުލް ކޮށްފައި، މި ދުވަސްވަރަށް ޝެޑިއުލް ކޮށްފައި ފްލައިޓްތަކު ތެރެއިން ގާތްގަނޑަކަށް 17 ނޫނީ 18 ފްލައިޓް ދުވާލެއްގެ މައްޗަށް މަދުވެގެން ދިޔައިމަ، އޭގެ އިމްޕެކްޓް މުޅި ޓުއަރިޒަމް ސެކްޓަރ އިކޮނޮމީއަށް ކުރާ ވާހަކަ އެހެން ހުރިހާ ބޭފުޅުން ވެސް އެ ވިދާޅުވި. މިކަންތައްތައް މިޓިގޭޓް ކުރުމަށް ނޫނިޔާމު، އަޅުގަނޑުމެންނަށް އަޅަމުންދާ ފިޔަވަޅުތަކު ތެރޭގަ މި އަޅުގަނޑުމެންނަށް އެޅެން މިއޮތީ ކުރު ރާސްތާ މި ވަގުތުން ވަގުތަށް މި ދެންނެވި ގާތްގަނޑަކަށް ކުރިއަށް އޮތް 3 މަސް ދުވަހަށް ޕްލޭން ކޮށްގެން އަވަސް ގޮތެއްގަ އަޅަންޖެހޭ ފިޔަވަޅުތަކާ އަދި މީޑިއަމް ޕްލޭނަކާ އަދި ލޯންގް، ދުރު ރާސްތާ ޕްލޭނެއް ހެދުން. މިގޮތުން އަޅުގަނޑުމެން މިވަގުތުގަ މި އިމްޕެކްޓް ނޫނިޔާމު އަޅުގަނޑުމެންނަށް މި ލިބުނު މުޅި ޓްރާންސްޕޯޓް ސެކްޓަރ މި ދެންނެވި ޓުއަރިޒަމް ސެކްޓަރ އެކީގަ މި ލިބުނު ޝޮކް އެބްޒޯބްކޮށް މި ފިޔަވަޅުތައް އެޅުމަށްޓަކާ އަޅުގަނޑުމެން ސަރުކާރުން ކުރި މަސައްކަތްތަކު ތެރޭގަ މި ކުރީ ދުވަސްވަރު ދެންނެވި ފަދައިން އިންޑިއާގެ ބައެއް ސަރަހައްދުން އިތުރު ފްރީކުއެންސީ އެބަ އާދޭ. އެރޯފްލަޓް ވެސް ފްރީކުއެންސީ އިތުރުކޮށްފި. އަދި މި އޭގެ އިތުރަށް މި އިރާދަކުރެއްވިޔާ މިއަންނަ މަހު އާ ސެކްޓަރއިން އޮސްޓްރޭލިއާގެ ސެކްޓަރ ވެސް މޯލްޑިވިއަނުން ފައްޓާނެ. މިކަހަލަ ބަދަލުތަކުގެ އިތުރަށް އަދި އަޅުގަނޑުމެންނަށް މިހާރު ފެނިގެން ގޮއްސި މި އެމްއޭސީއެލްއާ އަޅުގަނޑުމެން ސަރުކާރުގެ މި ޓީމާ ގުޅިގެން ކުރެވުނު މަސައްކަތްތަކުން މި ހައި ޔީލްޑް ނޫނިޔާމުން މި ޕްރައިވެޓް ޖެޓްސް ރާއްޖެއަށް އަންނަ އަދަދު އިރާދަކުރެއްވީތީ ވަރަށް ބޮޑުތަން ގާތްގަނޑަކަށް 160%އަށްވުރެން އިތުރު އަދަދެއް މިހާރު އެބަ އާދޭ. އިނގޭތޯ؟ އެއީ، އިން ޓާމްސް އޮފް ނަމްބަރސް ޓުއަރިސްޓް އެރައިވަލް ނުވި ކަމުގަވެސް އެއީ ހައި ޔީލްޑް ޕެސެންޖަރުން ވީމަ އިކޮނޮމީއަށް އޭގެ ފައިދާތަކެއް ކުރާނެ. މި އެބޭފުޅުން ހެންޑްލް ކުރައްވާ ފަރާތްތަކާ އޭގެ މި ބުކިން ހައްދަވާ ރިސޯޓްތަކަށް އޭގެ ފައިދާތަކެއް ވަރަށް ބޮޑަށް ކުރާނެ. އަޅުގަނޑުމެން މިހާރު ވިސްނުން މި ގެންދަނީ މިކަހަލަ ގޮތަކަށް މި ދިމާވާ މައްސަލަތަކުގަ އެންމެ ބޮޑަށް މި ޝޮކެއް އަޅުގަނޑުމެންނަށް މި ލިބެނީ މި ފައިވް ސްޓާ އެއާލައިންތަކެއް ނޫނީ ހަމަ ވަކި ސަރަހައްދަކުން މި ޕެސެންޖަރުން ފީޑުކޮށްގެން ރާއްޖެއަށް އަންނަ އައުމުގެ ބަދަލުގަ އެހެން މޮޑެލްއެއް ވެސް ރާއްޖެއަށް އެބަ ގެންނަން ޖެހޭކަން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރަން ޖެހޭ އެއް ހަގީގަތް އިނގޭތޯ. އެހެންވުމާއެކީގަ އަޅުގަނޑުމެން މިހާރު ސަރުކާރުން މަސައްކަތް ކުރަމުން މިގެންދަނީ ވަރުގަދަ އެއާލައިން އޮޕަރޭޓަރެއްގެ ހަބެއްގެ ގޮތުގަ ވެސް މުސްތަގްބަލުގަ ރާއްޖޭގެ ކޮންމެސް އެއާޕޯޓެއް، ރާއްޖޭގެ އެ އޮޕޮޗުނިޓީ އޮބައި، ރާއްޖޭގެ މި ދެކުނާ އުތުރުގަ އެ ފުރުސަތު އޮބައި. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހަމަ މަސައްކަތް ކުރަމުން މިގެންދަނީ އެގޮތަށް ސެކަންޑްރީ ހަބެއްގެ ނޫނިޔާ ދެވަނަ ހަބެއްގެ ގޮތުގަ ވަރުގަދަ އެއާލައިނެއްގެ މި އުފެއްދޭތޯ. އެވެސް އަޅުގަނޑުމެންގެ ލޮންގް ޓާމް ޕްލޭންގަ މިހާރު މަސައްކަތް ކުރަމުންދާ އެއްކަންތައް. އަދި އޭގެ އިތުރަށް މިހާރު މި ލޯ ކޯސްޓް ކެރިއާސް ހަމައެކަނި ރާއްޖެއަށް މި އިން ޓާމްސް އޮފް މި ދަންނަވަންޏާމުން މި ޓުއަރިސްޓް އެރައިވަލް އިތުރު ކުރަން ބޭނުން ވާ ކަމަށް ވަންޏާމުން އަޅުގަނޑުމެން އެބަޖެހޭ ލޯ ކޯސްޓް ކެރިއާސްތަކަށް ވެސް އޮޕަރޭޓް ކުރެވޭނެ ގޮތެއް މި ފުރުސަތުތަކެއް ހުޅުވާލުން. އެކަމަށް ލޯ ކޯސްޓް ކެރިއާތަކަށް އޮޕަރޭޓް ކުރާއިރުގަ ފެނިވަޑައިގަންނަވާނެ ސިންގަޕޫރުގަ ވެސް އަދި މެލޭޝިޔާގެ ތަންތާގަ ވެސް ތަފާތު ސެޓަޕްތަކެއް ހުރޭ. ވުމާއެކީ އަޅުގަނޑުމެންގެ މި ލޮންގް ޓާމް ޕްލޭންގަ ގެންނަ ބަދަލުތެރޭގަ މިހާރު ސަރުކާރުން މި ކުރިއަށް ގެންދާ އެއްކަންތައް އެއީ އަޅުގަނޑުމެން ލޯ ކޯސްޓް ކެރިއާސް ވެސް ރާއްޖެއަށް އެޓްރެކްޓް ކުރުމުގެ މި ފުރުސަތު ހުޅުވާލާ އެކަންތައްތައް ކުރުމު ކަންތައް. އަދި މީގެ އިތުރުން މި ފެނިވަޑައިގަންނަވާނެ މިހާރު މި މެދުއިރުމަތި މެދުވެރިކޮށް ރާއްޖެއަށް އަންނަ ޓުއަރިސްޓުން އެބަ ޑައިވާޓް ވޭ މި ސިންގަޕޫރު މަގުންނާ އިންޑިއާގެ މަގުން. މި އެގޮތަށް އަންނައިރު ވެސް އެ ރޫޓް ދިގުވުމާ މިހާރު ދުނިޔޭގެ ބާޒާރުގަ މި ތެލުގެ އަގު ހާއްސަކޮށް ޖެޓް ފިއުލް އަގުބޮޑުވުމާ އެކީގަ ޓިކެޓް ފެއާ ވެސް ވަރަށް އަގުބޮޑުވެފަ އެހެރީ. އަދި އެގޮތަށް ދިމާވާ އެއް ސަބަބަކީ އެ މަތިންދާބޯޓެއްގެ ހުންނަ ކެޕޭސިޓީގެ ލޯޑް ފެކްޓަ މި ދެންނެވި ނަމްބަރ އޮފް ސީޓްސް ފުލް ވަނީ ރާއްޖޭގަ. އަންނަ ސިންގަޕޯ އެއާލައިންސު މިހާރު ބުކިންއެއް ހައްދަން އުޅެންޖެހޭ އިކޮނޮމީ ކްލާސް ޓިކެޓެއްގެ ވެސް އަގު ވަރަށް ބޮޑުވެގެން ދަނީ. އެހެންވެ މި ޗެލެންޖެސްތަކާ އެކީގަ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތްތަކުގަ މި މަޑުމަޑުން އިރާދަކުރެއްވިޔާމު މި ހެޔޮ ބަދަލުތައް ވެސް އެބަ ފެނޭ. މި އަޅުގަނޑުމެން ހަމަ ޖެހޭނީ މި ހަގީގަތެއްކަން ގަބޫލުކޮށްގެން މުޅި އިންޑަސްޓްރީއަށް އައިސް އޮތް ޗެލެންޖެއްކަން ގަބޫލުކޮށްގެން އަޅުގަނޑު މި ކުރާ މަސައްކަތް ހަމަ އެހެން ބޭފުޅުން ވެސް ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން ހަމަ ކުރިއަށް ގެންދިޔުން. އެއީ މިވަގުތު އަޅުގަނޑު ދަންނަވާލަން އޮތް ވާހަކައަކީ. މިނިސްޓަރ ޑޮކްޓަރ ހައިދަރު. ޝުކުރިއްޔާ ޗެއާ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާ ކަމެއް މި މެދުއިރުމަތީގަ ދިމާވާ ހާލަތުގަ ދިވެހި ދަރިވަރުންގެ ސަލާމަތާ ރައްކާތެރިކަމަކީ. އެގޮތުން އަޅުގަނޑުމެން ފޮރިން މިނިސްޓްރީގެ ވަރަށް ބޮޑު އެހީތެރިކަމަކާ އެކީގަ ހިސާބުގަނޑުގަ ހުރި ދިވެހިރާއްޖޭގެ ޑިޕްލޮމެޓިކް މިޝަންތައް، އެމްބަސީތަކާ ކޮންސިއުލޭޓްތައް މެދުވެރިކޮށް، ދަރިވަރުންނަށް އިރުޝާދު ދެމުން މިދަނީ ރައްކާތެރިކަމާ އެކީގަ އުޅެވޭނެ ގޮތްތަކާ އަދި މިނިސްޓަރ ދެންމެ އިޝާރާތް ކުރެއްވި ފަދައިން ފުޖައިރާއަށް ދިން ހަމަލާއެކީގަ ދެ ދަރިވަރަކު ރައްކާތެރި ސަރަހައްދަކަށް ބަދަލު ކުރުމުގެ މަސައްކަތް ވެސް ހަމަ އޮތީ ސަރުކާރުން ހަމަ އިސްނަގައިގެން ކުރައްވާފަ. އެހެންވީމަ ދަރިވަރުންގެ ރައްކާތެރިކަމަކީ ހަމަ އަޅުގަނޑުމެން ސަރުކާރުން އެންމެ އިސްކަންދޭ އެއް ކަންތައް އިނގޭތޯ. ދެން މިވަގުތު މިއަދުގެ އަޕްޑޭޓަކީ 78 ދަރިވަރުން އެބަ ތިބި މި ސަރަހައްދުގަ. އޭގެ ތެރޭގަ ހިމެނޭނީ މިސްރާ ތުރުކީއާ ވެސް ލައިގެން އިނގޭތޯ. އަނެއްހެން މެދުއިރުމަތީގެ މި އެންމެ ބޮޑަށް ހަނގުރާމަ މި ހިނގާ ސަރަހައްދުތަކުގަ ތިބީ ވަރަށް މަދު ދަރިވަރުންކޮޅެއް އިނގޭތޯ. އެ ހިސާބުން އަޅުގަނޑު މި ކުރުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން އަޅުން ނޫސްވެރިންނަށް ހުޅުވާލާނަން. އެބޭފުޅުންގެ ސުވާލުތަކަށް ދެން ހުޅުވާލަމުން ދަންނަވާލަން އޮތީ އަޅުމެން ނޫސްވެރިންގެ މި ކޮންފަރެންސް އަޅުމެން ކުރިއަށް ގެންދާނީ 5 ގަޑި 30 މިނެޓު ވަންދެން. އެހެންވީމަ ކޮންމެ ބޭފުޅަކު ވެސް ކުރައްވާނީ އޭރުގަ ދެ ސުވާލަށް ލިމިޓް ކުރައްވާތި ކޮންމެ ބޭފުޅަކު ވެސް އިނގޭތޯ. އެގޮތަށް ބައްލަވާ ކުރިއަށް ގެންދަވާތި. އަޅުންނަށް ލިބިފައި އޮތް ލިސްޓާ އެއްގޮތަށް އަޅުން ކުރިއަށް ގެންދާނެ. ފުރަތަމަ ރާއްޖެ ޓީވީން ހުސެން މަޚްދޫމް. ޝުކުރިއްޔާ އިނގޭތޯ. މި ދެ ސުވާލެއް މައިގަނޑު ގޮތެއްގަ އޮތީ. ފުރަތަމަ ސުވާލަކީ މި ހަނގުރާމަ މި ހިނގަނީ މި އުޅެނީ ދެ ބައެއް. އެއީ އިސްރާއީލާ އެމެރިކާ. ދެން މި މިނިސްޓަރ ފާހަގަކުރައްވައިފި ރާއްޖޭގެ ވައިގެ ސަރަހައްދު ބޭނުންކުރަން އެއްވެސް ބަޔަކަށް ހުއްދަ ނުދޭން ސަރުކާރުން ނިންމާފަ އޮތްކަމަށް. ލަންކާގެ ވެސް އެދިފަ އެބަ އެމެރިކާއިން، ލަންކާއިން ރިޖެކްޓް ކޮށްފަ މިވަނީ. ރާއްޖޭގެ އެދުނީ ކޮން ބައެއްތޯ ވިދާޅުވެދާނެތޯ އެއްވެސް ކަހަލަ ފިއްތުމެއް، ދެކޮޅުވެރިކަމެއް، މި ބިރުގަތުމެއް ނެތި ރާއްޖޭގެ ވައިގެ ސަރަހައްދު ބޭނުންކުރަން މި ހަނގުރާމައިގެ އެދުނީ ކޮން ބައެއްކަން ވިދާޅުވެދެއްވާނެތޯ؟ ހަމަ އެއާއެކީގަ މި ސަރުކާރުގެ ސްޓޭޓް މިނިސްޓަރަކު ވަރަށް ބޮޑަށް މި އެމެރިކާއަށް ފާޑު ވިދާޅުވެފަ އެބައޮތް. މި ސަރުކާރު ތެރެއިން ނުފެންނަ ކަމެއް، މި ސަރުކާރު އެއްވެސް، މި ސިޔާސީ މަގާމެއް ހުރި މި ފަރާތަކުން މި ހަނގުރާމައާ ގުޅިގެން މި ވަކި ފަރާތަކަށް ޖެހިގެން މި ވާހަކަ ވިދާޅުވެފައެއް ނުވޭ. އެހެންނަމަވެސް އެމެރިކާއަށް ވަރަށް ބޮޑަށް ފާޑު ވިދާޅުވެފަ އެބައޮތް. މިކަމާ ގުޅިގެން ރާއްޖެއާ އޮތް މި ގުޅުމަށް އެއްވެސް ކަހަލަ ބުރެއް އަރާފާނެތޯ؟ ދެވަނަ ސުވާލަކީ، މި ރިޔާސީ އިންތިޚާބުގެ ތެރޭގަ، މި އިސްލާމިކް މިނިސްޓަރ ޝަހީމް ވިދާޅުވެފަ އެބައޮތް، މި އަރަބި ތެޔޮހޮޅިތައް ކާށިދޫ ކަނޑުން ނެރެން ޖެހުނަސް އެކަން ކުރައްވާނެ ކަމަށް އިނގޭތޯ. ނޫން، އަޅުގަނޑު ދެވަނަ ސުވާލު އިނގޭތޯ. އެ ފުރަތަމަ ސުވާލާ ގުޅުވައިގެން އަޅުގަނޑު ވާހަކަ އެ ސުވާލު ކުރީ އިނގޭތޯ. ދެވަނަ ސުވާލަކީ، މި އަރަބި ތެޔޮހޮޅިތައް ކާށިދޫ ކަނޑުން ނެރެން ޖެހުނަސް އެކަން ކުރާނެ ކަމަށް މިނިސްޓަރ ޝަހީމް އެ ރިޔާސީ އިންތިޚާބުގަ ވިދާޅުވެފަ އެބައޮތް. އެއީ ރިޔާސީ އިންތިޚާބު ކެމްޕޭނުގެ ތެރޭގަ އެންމެ ފޯރީގަ އޭރު ދެކެން ދެއްވި ވާހަކަ. ދެން މީ ނޫންތޯ މިނިސްޓަރ އެކަން ކުރައްވި ވަގުތަކީ އެކަން ކުރެވޭނެތޯ؟ މި މިނިސްޓަރ ވިދާޅުވޭ ވަރަށް ބޮޑަށް މި ސަރުކާރާ އިސްލާމީ ގައުމުތަކާ ވަރަށް ބޮޑަށް ގުޅުން އޮންނަ ކަމަށް. އެހެންކަމުން މި ތެޔޮ އުފައްދާ، ތެޔޮ ބޭރުކުރާ ގައުމުތަކާ ގުޅިގެން އެކަން ކުރެވޭނެތޯ ނުކުރެވޭނެތޯ؟ މިހާރު ކޮބައިތޯ މިނިސްޓަރުގެ މި ސްޓޭންޑަކީ މިކަމުގަ؟ ޝުކުރިއްޔާ. ފުރަތަމަ ސުވާލަކަށް މި، ކޮން ގައުމުތަކެއްތޯ؟ އަޅުމެން ގައުމުތަކާ އެއްކޮށް ކުރެވޭ އެކަހަލަ މުއާމަލާތްތަކަކީ އެ ގައުމުތަކުގެ އިޒުނައާ އެއްކޮށް ނޫނީ އަޅުމެން ހާމަކުރާ މައުލޫމާތުތަކެއް ނޫންކަން އަޅުމެން ދަންނަވާލަން. އެ ދޭދޭ ގުޅުންތަކަކީ އަޅުމެން ވަރަށް ބޮޑަށް އިޙްތިރާމްކޮށްގެން ކުރިއަށް ގެންދާ ގުޅުންތަކަކަށް ވާތީއާ އެއްކޮށް. ދެން އަނެއް ކަމަކީ ސްޓޭޓް މިނިސްޓަރާ ގުޅޭ ގޮތުން ތި ކުރެއްވި ސުވާލު. އެ އަޅުމެން މި ކޮމިޓީގެ މަސައްކަތުގެ ތެރޭގަ ހިމެނޭ ކަމަކަށް ނުވާތީ އަޅުމެން އެބައި ދޫކޮށްލާނަން، އެކަމާ ގުޅުން ހުރި އެކި ފަރާތްތަކަށް. އިނގޭތޯ؟ އަޅުމެން އެއިން ކޮންމެ ކަމެއް އަޅުމެން މި ބެލުމަށް ފަހުގަ އެކަމާ ގުޅޭ ގޮތުން އަޅުމެން ވާހަކައެއް ދަންނަވާނެ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑު ހިތަށް އެރި، މި ތެލުގެ ވާހަކަ ދެއްކީމަ، އަސްލު މިނިސްޓަރ ޝަހީމާ އަޅުގަނޑުމެން ވަރަށް ކުރިންސުރެގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފިން އަރަބި ގައުމުތަކާ އެއްކޮށް ގުޅުން ބަދަހިކުރަން. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު ކުރިން ފޮރިން މިނިސްޓްރީގަ ހުރި ޒަމާނުއްސުރެގެން އަޅުގަނޑު އެކުގަ މަސައްކަތްތަކެއް ކުރެވި. މިއަދު އަޅުގަނޑުމެންނަށް އަސްލު އަނެއް މި ތެލާ ހިސާބަށް ދިޔައިރުގަ މިކަން ޖެހިގެން އައިއިރުގަވެސް އަޅުގަނޑުމެންނަށް ހަގީގަތު މިހާ ހިސާބަށް އަދި މި ގެނައި ހުރިހާ ތެލެއް ވެސް ގެނައީ އަރަބި ގައުމަކުން. އަޅުގަނޑުމެންނާ އެންމެ ގާތުން އޮންނަ އަރަބި ގައުމު ދެއްތޯ އެއީ އޮމާނުން މި އަންނަނީ. އޮމާންގެ އިންޑިއާ ކަނޑަށް، ސަރަހައްދާ ދިމާލަށް ހުރި، ބައެއް ކަހަލަ، މި ރިފައިނަރީތަކުން ނޫން ކަމަށް ވެއްޖިއްޔާ، ޕޯޓުން ބަރުކޮށްގެން މި އަންނަނީ. އެހެން އަޅުގަނޑުމެން އެ މިނިސްޓަރ ވިދާޅުވި، ކުރިން އެ ވިދާޅުވި ކަންކަމުގަ އަޅުގަނޑުމެން އޭރުއްސުރެ ކުރަމުން އައި މަސައްކަތުގެ ހެޔޮ ނަތީޖާ. އޭގެ އަޅުގަނޑަށް ހީވަނީ މީގަ އަންނަ މި ފާހަގަކުރަންޖެހޭ އެއްކަމަކީ، މިސާލަކަށް އޮމާނާއެކު އަޅުގަނޑުމެން މިހާރު މިއޮތް އެއްބަސްވުމާ އެއްކޮށް ބަލާއިރުގަ މި ޕްރީމިއަމް، މިހާރު މާކެޓުގަ ޕްރީމިއަމް އެހެރީ ގާތްގަނޑަކަށް ބެރަލްއަކަށް އަޅުގަނޑަށް ހީވާގޮތުން ވެއްޖިއްޔާ، މި އުޅޭނެ، ކްލޯސް ޓު $50 ރޭންޖުގައި އަޅުގަނޑު ގަބޫލު ކުރަނީ މިހާރު ޕްރީމިއަމް ހުންނާނެ. އެކަމަކު އަޅުމެން އޭރުގެ އެއްފުރި އެއްބަސްވުންތަކާ އެއްކޮށް މިހާރު އަޅުގަނޑަށް ހީވަނީ ވަރަށް ރީޒަނަބަލް، $3-4 ރޭންޖުގަ މިހާރު ޕްރީމިއަމް ހުންނާނެ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ. ސީދާ އަދަދެއް ނޭނގެ. އެކަމަކު މި ދެންނެވިހެން އެހެން ވަރަށް ބޮޑެތި ފައިދާތަކެއް އޭރު އަން ރައީސާ އަދި އަން މި މިނިސްޓަރ ޝަހީމާ އަދި އަޅުމެންގެ ޓީމުން ކުރި މަސައްކަތުން އޮތީ އަޅުމެންނަށް ކާމިޔާބު ކުރެވި. އޭގެ ފިގާސް އަޅުގަނޑު މި ދަންނަވަނީ މިހާރުވެސް އަޅުގަނޑުމެންނަށް އެންމެ ފަހުން މިގެނައި ދެ ޝިޕްމަންޓަށް ބަލާއިރުވެސް ވީ ފައިދާގެ ވާހަކަ. އަދި އޭގެ އިތުރުން ވެސް އަޅުގަނޑުމެން މިހާރުވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ކުރިން ދެންނެވިހެން 5 އޭޕްރީލްގަ ވެސް އެބަ ލޯޑު ކުރަން އަނެއްކާވެސް ހަމަ އޮމާނުން އިނގޭތޯ. އެކަމަ އަޅުގަނޑުމެން މިހާރު ރައީސް ދެއްވާ މިއޮންނަ އިރުޝާދަކީ އެކަލަ މި ޑައިވާސިފައި ކޮށްގެން ވީހާވެސް ގިނަ ދިމާލުން ތެޔޮ ގެންނަން. އެއީ މިސާލަކަށް އެތަނަށް ބޯޓް ފޮރުވާލާ ތަނުން އެތާގަ ކަމެއް ދިމާވިޔަސް އެހެން ދިމާކޮށް އެހެން އަޅުގަނޑުމެން މިހާރު އަނެއް ސިންގަޕޫރ މެލޭޝިއާ ސައިޑުން ވެސް ހަމަ މި ލޯޑް ކޮށްގެން މި ގެންނަނީ. އެވެސް 3 އޭޕްރީލަށް ހިސާބަށް އަންނައިރަށް އަޅުގަނޑުމެންނަށް އެ ގެނެވޭނެ. އެހެންމަ އަޅުގަނޑު ހީވަނީ އަނެއް މި އަރަބި ގައުމުތަކާ އެއްކޮށް އަޅުގަނޑުމެންގެ ވަރަށް އެކަށީގެންވާ ގުޅުމެއް މިދިޔަ ދެ އަހަރު ތެރޭގަ ރައީސް މުއިއްޒުގެ ޒައާމަތުގަ އަޅުގަނޑުމެންނަށް ގާއިމް ކުރެވިގެން އޭގެ ފައިދާ މިކަހަލަ ނުތަނަވަސް ވަގުތުވެސް އަޅުގަނޑުމެންނަށް މިހާރު މިދަނީ ލިބެމުން. އަޅުން ދެން ފުރުސަތު އަރުވާނަން ޕީއެސްއެމުން މޫސާ މަތްލޫބް. އުސްލޫބް، ޕީއެސްއެމް ފަރާތުން. އަޅުގަނޑުވެސް ދެ ސުވާލެއް. ދެން ފުރަތަމަ ސުވާލަކަށް އަޅުގަނޑު އަހާލާ ހިތްވޭ މާލީ ވަޒީރު ވިދާޅުވެއްޖެ މި ދެން މިހާރު ޕްރޮޖެކްޝަންސް ތިބޭފުޅުން ތި ބައްލަވަނީ ގާތްގަނޑަކަށް 6 މަސް ދުވަހަށޭ. ދެން ކިހާވަރެއްގެ ރެވެނިއު ލޮސްއެއްތޯ މިހާރު ޕްރޮޖެކްޝަންސް ތެރޭގަ ތިބޭފުޅުންނަށް އަންދާޒާ މި ކުރެވެނީ؟ ހަމަ ފުރަތަމަ އަހާލަން ބޭނުންވޭ. ދެން ސަރުކާރުން މި ޚަރަދު ކުޑަކުރުމަށްވެސް ފިޔަވަޅުތަކެއް އަޅުއްވާ ވާހަކަ ފާހަގަކުރެއްވީމަ ސީދާ ކޮން ފިޔަވަޅުތަކެއްތޯ ތިބޭފުޅުންނަށް އަޅުއްވަމުން ގެންދަވަނީ އޭތި ހާމަކޮށްލަ ދެއްވިޔާ ވަރަށް ރަނގަޅު ކަންނޭނގެ. ދެން މި މިނިސްޓަރ ތޯރިޤް ދެން ޓޫރިޒަމްގެ ވާހަކަ ދައްކަވަމުން ވިދާޅުވެއްޖެ ހަމަ ވަރަށް ބޮޑަށް ވެސް މި ފަތުރުވެރިންގެ އަދަދު މަދުވަމުންދާ ވާހަކަ. ދެން 21% ދެއްތޯ ވިދާޅުވީ މި މާޗް މަހަށް ބަލާއިރު ވެސް މި މަދުވެގެން ދިޔަ ކަމަށް. ދެން ޖުމްލަ ގޮތެއްގަ އަޅުމެން މި 6 މަސް ދުވަހަށް ޕްރޮޖެކްޝަންސް ހިންގާލާއިރު ހަމަ މި ރާއްޖޭގެ ލޯ ސީޒަން ދެން ކުރިއަށް މިއޮތީ. އާއްމު ގޮތެއްގަ އަޅުމެން މި ކިޔާ ލޯ ސީޒަން ދެން މި ފަހަކަށް އައިސް އަޅުމެންނަށް އެހާ ބޮޑަކަށް އެ އަދަދުތައް އެގޮތަށް ފެނިގެން ނުދިޔަ ކަމުގަ ވިޔަސް ކޮބާތޯ މި ލޯ ސީޒަނާ ދިމާލަށް ދާއިރު މި ފަތުރުވެރިކަމުގަ ބޭފުޅުން މި ގެންގުޅުއްވާނެ ސިޔާސަތަކީ ހާއްސަކޮށް މި ކޮން މާކެޓްތަކެއްތޯ އިތުރަށް ފުޅާކުރުމަށް މި ގަސްތު ކުރައްވަނީ؟ އަޅުމެންނަށް ކުރީގަ ފެނިގެން ދިޔަ މިފަދަ ދުވަސްވަރުތަކުގަ ހަމަ އިންޑިއާ އަދި ޗައިނާ މާކެޓް ވަރަށް ބޮޑަށް ވެސް އިތުރު ކުރުމަށް މަސައްކަތް ކުރެވޭތަން. މިފަހަރު މި ބަދަލުތަކާއެކު ހާއްސަކޮށް މި ދަށްވުމާއެކު ތިބޭފުޅުން ކިހާވަރެއްގެ މަސައްކަތްތަކެއް އިތުރަށް ކުރައްވާނެތޯ؟ މި އަޅުގަނޑުމެންގެ އެންމެ ފުރަތަމައިނުން، މިއަދު ހެނދުނުވެސް އަޅުގަނޑުމެން މި ރައީސުލްޖުމްހޫރިއްޔާއާ މި ކޮމިޓީގެ ފަރާތުން ބައްދަލު ކުރިން. ބައްދަލުކޮށްފަ އަޅުގަނޑުމެންގެ މިދިޔަ ހަފްތާގަ ބްރީފް އަރުވާ އަދި އޭގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ލަފަޔާ އިރުޝާދު އަޅުމެން ނެގިން. އެންމެ ފުރަތަމައިނުން ރައީސް މި ވިދާޅުވަނީ މި ހަނގުރާމަ ދިގުލާގެން ދިޔަ ކަމުގަ ވިޔަސް، ރައްޔިތުންނަށް ދޭންޖެހޭ އަސާސީ ޚިދުމަތްތަކާ، ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަމަށް ބުރޫ ނާރާނެ ގޮތަށް ގައުމުގެ ކަންތައްތައް ރޭވުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުން. އޭގެ ތެރޭގަ ބޭހާ، ކާޑާ، ތެލާ އަދި ރާއްޖޭން ބޭރުގަ ކިޔަވަން ތިބި ކުދިންނަށް އަޅުގަނޑުމެން ފޮނުވަންޖެހޭ ސްޓައިޕެންޑާ، މި ކޯސް ފީތައް ފޮނުވުމުގެ ކަންތައްތައް ހަމަޔަކަށް އެޅުވޭނެ ގޮތަށް ކަންތައްތައް ބައްޓަންކޮށްގެން ދިޔުން. ދެން އޮތީ މި ކޭޝް ފްލޯގެ ވާހަކަ ވިދާޅުވި. އަޅުމެންގެ މިހާރު މިދިޔަ ބަންދު ދުވަސްތަކެއް މިދިޔައީ. އެހެންވީމަ، އެކްޗުއަލް ކޭޝް ފްލޯ ވާސަސް އަޅުމެންގެ ފޯކާސްޓާ މިހާރު މި ދެން ގާތްގަނޑަކަށް ކުރިއަށް އަޅުގަނޑު ހީވަނީ މި ހަފްތާ ދުވަސް ތެރޭ އަޅުމެން އެކްޗުއަލް ނެރެވޭނެ. އެކަމަކު މިހާރު އަޅުމެންގެ ފޯކާސްޓަކީ ގާތްގަނޑަކަށް އެއްމަސް ދުވަހަށް ހަނގުރާމަ ދިގުލާން ގޮއްސި ކަމަށް ވެއްޖިއްޔާ، 85 މިލިއަން، 90 މިލިއަން ރޭންޖުގަ، މި އެމްއެމްއޭއާ އަޅުގަނޑުމެންނާ އަދި މީރާ އެއްބަސްވެފައި ފިގަރ ވާނެ ކަމަށް އަޅުގަނޑުމެން މި ބަލަނީ. އެ ހަމައެކަނި ގަވަމަންޓުގެ ރެވެނިއު. ކިހިނެއްތޯ ދެން އެ ހަރަދު ކުޑަކުރުމަށް ކަންތައްތަކާ އެއްޗިއްސަށް ކިހިނެއްތޯ ގެންދާނެ. މިހާރު އެއްކަމަކީ، އަޅުމެން ހަރަދު ކުޑަ ނުކުރެވޭނެ އަޅުމެންގެ ޑިސްކްރިޝަންގަ ނުހުންނަ ކަންތައް ހުންނާނެ. މިސާލަކަށް މެޑިކަލް ކަންކަމަކަށް އަޅުމެންނަށް ހަރަދެއް ކުޑައެއް ނުކުރެވޭނެ. ނޫނީ، ދެން ބަލާން ކުރެވޭނެ. އެކަމަކު ދަންނަވާހެން އެ ކޮންމެހެން ކުރަންޖެހޭނެ ކަންތައްތައް. އެ ކަންތައްތައް ކުރުމަށްޓަކާ އަޅުމެން ފަހަރެއްގަ ޖެހިދާނެ، ޕްރޮޖެކްޓެއް އެއްޗަކަށް އޭގެ ޝެޑިއުލްއަށް ބަދަލެއް ގެނެސް، އޭގެ ކޭޝް ފްލޯ، އަޅުމެންނަށް މި އަންނަ ކޭޝް ފްލޯ ބަލާފަ ދެއްތޯ ތި ވިދާޅުވަނީ އެހެންތަ؟ މި ރައީސްގެ މިއަދުގެ އެއް އަޅުމެންނަށް ދެއްވި އެއް އިރުޝާދަކީ، ބޯހިޔާވަހިކަމާ، ސިއްހީ ކަންކަމާ އެޔަށް ވަރަށް ބޮޑު ޕްރަޔޮރިޓީއެއް ދޭންޖެހޭނެ. މި ސިއްހީ ދާއިރާގެ ކަންތައްތަކުގަ ރައްޔިތުންނަށް އުނދަގޫކަމެއް ނެތި ޚިދުމަތް ލިބުމަށް. އަދި އޭގެ އިތުރުން ބޯހިޔާވަހިކަމުގެ މިހާރު ފަށާފައި ޕްރޮޖެކްޓްތައްވެސް އެޔަށް ހުއްޓާލަން ނުޖެހޭނެ ގޮތަކަށް ޕްރަޔޮރިޓައިޒް ކުރުމުގެ ކަންތައްތައް ގެންދަން. އެއީ މިއަދު އަޅުގަނޑުމެންގެ މި މީޓިންގ ރައީސް ދެއްވި މަޝްވަރާއަކީ. އެހެންވީމަ، މި އަޅުގަނޑު މި ދަންނަވާ ހަމަސް ދުވަހަށް ބެހިގެން ދާކަމަށް މި ހަނގުރާމަ ދިގުލާން ގޮއްސިކަމަށް ވެއްޖިއްޔާ، އަޅުގަނޑު ކޭޝް ފްލޯ މެނޭޖް ކުރަން ޖެހޭނެ ބައެއް ކަހަލަ ފިޔަވަޅުތައް އަޅަން. އޭގެ ތެރޭގަ މިސާލަކަށް މި ދެންނެވިހެން އަޅުމެންގެ ޑިސްކްރިޝަން އޮތް ކަމެއް މި ބައެއް ޕްރޮޖެކްޓްތަކުގެ މުއްދަތު އިތުރު ކުރުން. އެގޮތަށް އެ ކޭޝް ފްލޯ މެނޭޖް ކުރުމަށްޓަކާ ބައެއް ޕްރޮޖެކްޓްތަކުގެ މުއްދަތު އިތުރު ކުރަން ޖެހިދާނެ. އަދި އެއާއެއްކޮށް، މި ފިޔަވަޅު، މި ދަންނަވާ ހަރަދު ކުރުން ފިޔަވަޅު އަޅާއިރު އަދި އަޅުމެން އިތުރަށް ފައިސާ ހޯދަން ޖެހޭނެ. މިސާލަކަށް ބޭރު ފައިސާ ހޯދައިގެން ތެޔޮ އިމްޕޯޓް ކުރެވޭނެ. އެހެން ތެޔޮ އިމްޕޯޓް ކުރުމަށްޓަކާ ބޭރު ފައިސާ އެ އަޅުމެންނަށް މި ލިބޭ މަލްޓިލެޓަރަލް ބައެއް އެޖެންސީތަކުންނާ އަދިވެސް އޭގެ އަޅުމެންނަށް އިތުރަށް ޑެޓުވެސް ނަގަން ޖެހޭނެ. އިތުރަށް ޑެޓު ނެގުމާ މިކަހަލަ ކަންކަމަށް ރާވައިގެން އަޅުމެންނަށް ގެންދާނެ. އޭގެ މާނަޔަކީ، އަޅުމެންނަށް އެ ހުރިހާ ކަމެއް ހުއްޓާލާނެކީ ނޫނޭ. އެކަމު ކަންކަން ކުރެވޭނެ ގޮތަށް ބޭނުންވާނެ ދަރަނި އެ ހޯދައިގެންނާ އަދި އޭގެ އިތުރުން ކޭޝް ފްލޯ މެނޭޖްކޮށްގެން ކުރިއަށް ގެންދާނެ. ހަމަ އެއާއެއްކޮށް ބައެއް އިންޑަސްޓްރީތައް ހަލާކުވިޔަ ނުދިނުމަށްޓަކާ ރައީސް އެބަހުރި ބައެއް މި އިރުޝާދުތައް ދެއްވާ. މިސާލަކަށް ފިޝަރީޒް ސެކްޓަރ. މިހާރު ކުރީ ދުވަހު އަޅުގަނޑުމެން ބުނިން މިފްކޯއިން މިހާރު އިރާދަކުރެއްވިއްޔާ ތެޔޮ ލިބޭނެ، އަނެއް މި ފިޝަރީ. އެ ވާހަކަތަކީ އެއީ ވަރަށް ބޭރު ފައިސާ އަޅުގަނޑުމެންނަށް ލިބޭ، ބޭރު ފައިސާގެ އާމްދަނީ ލިބޭ ސެކްޓަރ. އެހެންވީމަ މަސްވެރިންނަށް ވެސް ވަރަށް ބޮޑު މި ގެއްލުމެއް ވާނެ އަޅުގަނޑުމެން މި މިސާލަކަށް ތެލުގެ އަގު ބޮޑުވެ. އެހެންވީމަ އެއަށް ސަބްސިޑައިޒް ކޮށްގެން އަޅުގަނޑުމެން އެކަމަށް މެޝާ ކޮށްގެން ސަބްސިޑައިޒް ކޮށްގެން މި ސްކިޕްޖެކް މަސްވެރިންނަށް. މިއަދު ރައީސް ދެއްވި އިރުޝާދަކީ ހަމަ އެގޮތަށް ޔެލޯފިންގެ މަސްވެރިންނަށް ވެސް ސަބްސިޑީއެއް ދީގެން ނަމަވެސް މަސްވެރިކަން ނުހުއްޓި، އަދި މި މަސްވެރިންނަށް ގެއްލުން ނުވާނެ ގޮތަކަށް ރާވާގެން ގެންދާނެ. އެގޮތުން އަޅުމެން އެސްޓީއޯއާ އަދި މިނިސްޓަރ އޮފް ފިޝަރީޒާ އެއްކޮށް މިއަދު އަޅުމެންގެ ޓީމުން މިއަދު މަސައްކަތްކޮށްގެން ވާހަކަ ދައްކާގެން އިރާދަކުރެއްވިއްޔާ ދަތިކަމެއް ނެތި އެބޭފުޅުންނަށްވެސް އެކަށީގެންވާ އަގުތަކުގަ، އަޅުން ހީވަނީ މާދަމާއިން ފެށިގެން މި ތެޔޮ ލިބޭނެ ގޮތެއް މިހާރު އިންތިޒާމްތަކެއް މިހާރުވެސް އޮތް، މި ނިޒާމުގެ ތެރެއިން ރޭވިގެން ދާނެ. އެހެންވީމަ، އެގޮތަށް އަޅުގަނޑުމެންގެ މި މަސައްކަތްތައް ރޭވިފަ މި އޮންނަނީ. އަޅުގަނޑު ކުރިން ދެންނެވިހެން އަޅުގަނޑު މި ހަމަ އިރާދަކުރައްވާގެން އެއްވަރަށް އަވަސްވެއްޖިއްޔާ ރަނގަޅީ. އެކަމަކު އަޅުގަނޑުމެން މިވަގުތު ދެން ރާވަމުން ދާން ޖެހޭނީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ މިހާރު މި އެނަލިސްޓުންގެ އަޅުގަނޑުމެންނަށް މި ލިބޭ ރިޕޯޓްތަކާ އެއްޗަށް ބަލާއިރު ހަމަ ހައެއްކަ މަސް ދުވަސް ވަންދެން މި ހަނގުރާމަ ގޮސްދާނެ. އެކަމަ އަޅުގަނޑުމެން ދެންމެ ޓްރާންސްޕޯޓް މިނިސްޓަރ ވިދާޅުވި ބައެއް ޓޫރިޒަމް ސެކްޓާގެ ބައެއް ދިމަދިމާލުން އެބަ އިމްޕްރޫވް ވޭ. ހަމަ އެއާއެކު އަޅުގަނޑު ހީވަނީ މި ވަކި ހިސާބަކަށް ހަނގުރާމަ ދިޔައިމަ މި ނެޗުރަލީ މި ބަދަލުތަކެއް އަންނާނެ ޓޫރިޒަމް މިނިސްޓަރު ކުރައްވާ މަސައްކަތާއެކު ބައެއް ސެކްޓާތަކުގެ މިސާލަކަށް ޔޫރަޕުން އަންނަ ޑިރެކްޓް ފްލައިޓްތައް އެ މީހުން މިހާރު އެހެރަ، މިހާރު އިންޓަރނޭޝަނަލީ މިހިރަ އަގުތަކަށް ބަލާފަ، މި ސްޓޭބަލް ވީމަ މީހުން ޓްރެވެލް ކުރާލެއް ރަނގަޅުވާނެ ކަމަށް. ދެން އަޅުގަނޑު ސީދާ އަދަދެއް ނޭނގެ، ޓޫރިޒަމް މިނިސްޓްރީން ވަޑައިގަންނަވާނެ ކަންނޭނގެ ކިތައް ޕަސެންޓްތޯ މިހާރު މި އިފެކްޓް ކޮށްގެން މިވަނީ. އެ ޕަސެންޓޭޖް ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑު ވެސް މި އަޅުގަނޑުމެން އަޅާނެ ފިޔަވަޅުތަކުގެ ވާހަކަ ދެންމެ ޓްރާންސްޕޯޓް މިނިސްޓަރު ވިދާޅުވި. އެހެން އެގޮތުން އިންސެންޓިވް ދީގެން އެ އެއާލައިންތަކާ އެއްކޮށްވެސް އަދި މީޑިއަމް ޓާމްގަ އަދި ޝޯޓް ޓާމް، މީޑިއަމް ޓާމްގަ ފިޔަވަޅުތަކެއް އަޅާގެން އެ ރެވެނިއު އިމްޕެކްޓް މިނިމައިޒް ކުރަން ކުރަންޖެހޭ މަސައްކަތްތައް ކުރާނަން އިރާދަކުރެއްވިއްޔާ. ޝުކުރިއްޔާ. މި ދެވަނަ ސުވާލުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، މިހާރު މި 21%ގެ މި ދަށްވުމެއް މިދިޔަ އަހަރުގެ މި 2025އާ އަޅާ ބަލާއިރު، މި އަހަރުގެ މި އެކަކުން ނުވައަކަށް 19އާ ހަމަޔަށް މި 21% ދަށްވުމެއް. ދެން އެހެންވީމަ، އެ މަސައްކަތުގަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ގާތުން މިހާރު ވެސް އިންޑަސްޓްރީއާ ވަރަށް ގާތުން އަޅުގަނޑުމެން މަސައްކަތްކޮށް، އެބޭފުޅުންނާ އެއްކޮށް މަސައްކަތް ކުރަމުން މިދަނީ. އެހެންވީމަ، އިންޑަސްޓްރީ މިހާރު މި މަސައްކަތް ކުރައްވަނީ އެ ކެންސަލޭޝަން އަންނަ ފަރާތްތަކަށް އެ ކެންސަލޭޝަންގެ މި ކެންސަލޭޝަން ފީއެއް ނުނަގާ އެ ބޭފުޅުންނަށް ރީބުކް ކުރެވޭ ގޮތަށް. އެހެންވެ ވަރަށް ގިނަ މި ކެންސަލް ކުރައްވާ ފަރާތްތައް މިހާރު އެބަ އަހަރުގެ ފަހުކޮޅަށް ނޫނީ މެދުތެރެއަށް ރީބުކް ކުރައްވަމުން ދަނީ. އެހެންވެ ގާތްގަނޑަކަށް ހުރިހާ ރިސޯޓަކުން، ހުރިހާ ގެސްޓް ހައުސްތަކުން އެ މަސައްކަތް އެގޮތަށް ކުރެވެން އިތުރު ފީއަކާ ނުލާ އެހެންވެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިހާރު ކެންސަލް ކުރާ ގިނަ ފަރާތްތައް އަހަރުގެ މި މެދެއްހާ ހިސާބުން ނޫނީ ފަހުކޮޅުގަ އެ ރީބުކްކޮށްގެން މި މާލެ ނޫނީ ރާއްޖެ ފަތުރުވެރިން ވަޑައިގަންނަވާނެ. އެހެން އެއީ ދެން މި ވަރަށް އަޅުގަނޑު ދަންނަވާ ގޮތުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ރަނގަޅު ފާލެއް. ދެން ހަމަ ހުރިހާ އިންޑަސްޓްރީގެ ހުރިހާ ބޭފުޅުން ވެސް އެގޮތަށް މަސައްކަތް ކުރަން. ދެވަނަ ކަމަކަށް ދެންމެ އަޅުގަނޑު ވެސް މި ދެންނެވިހެން އަޅުގަނޑުމެންގެ މިހާރު މޭޖަ މާކެޓްސްތަކު ތެރޭގަ މި ހަމަ އަޅުގަނޑުމެން ފޯކަސް ކުރަން ބޭނުންވާ މާކެޓްތަކަކީ މިވަގުތަށް ރަޝިޔާއާ، ޗައިނާއާ، އިންޑިއާ. އެހެންވެ އެތަންތަނަށް އިތުރު ފްލައިޓްސް މި އެޅުމާ، ފްރީކުއެންސީ އިތުރު ކުރުމާ، އަދި އަޅުގަނޑުމެން އެތަންތަނުގަ ތިބި މޭޖަ ޓްރެވަލް އޮޕަރޭޓާސްއާ، ޓްރެވަލް އެޖެންޓްސްއާ، ޓްރެވަލް އޮޕަރޭޓާސްއާ މި އެއްކޮށް ވާހަކަ ދައްކައި އިތުރަށް މި ޓޫރިސްޓުން ގެންނަން މަސައްކަތް ކުރަން އަދި އެތަންތަނުގެ އިތުރު ފެއާތަކުގަ ބައިވެރިވެގެން އަދި އެތަންތަނުގެ ސަރުކާރާ ގުޅިގެން ވެސް ކުރެވެން ހުރި ކަންތައްތަކަށް އަޅުގަނޑުމެން ކުރުމުގެ މަސައްކަތްތަކަށް މި ކުރަމުން މިދަނީ. ދެން މިއަހަރު އަޅުގަނޑު ފާހަގަކޮށްލަން މިހާތަނަށް ވެސް ހަމަ އެންމެ ގިނައިން ޓޫރިސްޓުން އައިސް މި 10 ގައުމުތައް ތެރޭގަ ހަމަ އެކަކުން ފައްޓައިން ޗައިނާ، ރަޝިޔާ، ޔޫކޭ، އިޓަލީ، ޖާމަނީ، އިންޑިއާ، ފްރާންސް، ޔޫއެސްއޭ، ޕޮލެންޑް އެންޑް ސްވިޓްޒަލެންޑް. މި ގައުމުތަކުން މި ހަމަ 10 އެންމެ ގިނައިން 10 ގައުމު އެންމެ ގިނައިން ރާއްޖެ މީހުން އައިސް. އޭގެ ތެރޭ ޗައިނާ، ރަޝިޔާ މި އެކެއް ދޭއްގަ މި އުޅެނީ. އެހެންވީމަ އަޅުގަނޑުމެން ފޯކަސް ކުރަން އޮތް މި ހަމަ ތަންކަން ހަމަ ޔަގީން އަޅުގަނޑުމެންނަށް އިނގޭ. އެހެން އެކަމާ އަޅުގަނޑުމެން ފޯކަސް ކޮށްގެން ހަމަ އިރާދަކުރެއްވިއްޔާ މި އަންނަ، މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ މި އަންނަ މަހު ތެރޭގަ އަޅުގަނޑުމެން އިތުރަށް ފެއާތަކުގެ އަދި އަޅުގަނޑު ޕާސަނަލީ އަޅުގަނޑުމެން ދަތުރުތައް ކޮށްގެން އެ މަސައްކަތްތައް އިތުރަށް ޓޫރިސްޓުން ގެންނަން ކުރަންޖެހޭ މަސައްކަތްތައް ކުރެވިގެން ދާނެ. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން އަދަދު އަމަން ހަލީމް. މި އަޅުގަނޑު ފުރަތަމަ ސުވާލު، ފިނޭންސް މިނިސްޓަރަށް. މަނިކުފާނު ދެންމެ ވިދާޅުވެއްޖެ، ދައުލަތުގެ އާމްދަނީގެ ޕްރޮޖެކްޝަންސްތަކަށް، 85 މިލިއަންގެ ލޮސްއެއް މިނިމަމް އަންނާނެ ކަމަށް އެއްބަސްވެއްޖެ. ދެން މި ކޮމިޓީ އެކުލަވާލި ފަހުން 500 ގަޑިއިރު ވަރު ވެގެން ދިޔައިރުގަ، ކީއްވެގެންތޯ ހަގީގަތުގަ މި ހަރަދު ކުޑަކުރުމުގެ މި މާނަވީ ފިޔަވަޅުތަކެއް ނޫނީ އެކްޗުއަލް މެޝަރސްތަކެއް ތިބޭފުޅުން އިއުލާން ނުކޮށްގެން ތިއުޅެނީ؟ އަޅުގަނޑުމެންނަށްވުރެ މާ ތަނަވަސް، މާ ބިޔަ ގައުމުތަކުން މިވަގުތުވެސް ވަރަށް ޕްރޫޑަންޓްކޮށް، އެބޭފުޅުންގެ ބަޖެޓުން ސޭވް ކުރެވޭނެ ހުރިހާ ފައިސާއެއް ސޭވް ކުރަން އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅަމުން ގެންދަނީ. ދެއްތޯ؟ އިއުލާން ވެސް ކުރައްވަމުން ގެންދަވަނީ. މިއަދާ ހަމަޔަށް ދިވެހި ސަރުކާރަކުންނެއް އެގޮތަކަށް، މި ދެންމެ ތި ހިއްސާ ކުރެއްވި ޕީއެސްއައިޕީގެ ބައެއް ރިވިޝަންސްތަކާ އެއްޗެހި ގެންނަ ވާހަކަ. ދެން ކިހާ ހިސާބަކުންތޯ އަޅުގަނޑުމެންނަށް މި ތިބޭފުޅުންގެ ސަރުކާރުން މިއޭ ހަރަދު ކުޑަކުރާ ގޮތްތަކަކީ އަދި މި ދާއިރާތަކުންނޭ ހަރަދު ކުޑަކުރާނެ އެގޮތަށް، އެވަރުގެ މައުލޫމާތެއް ރައްޔިތުންނާ ހަމަޔަށް ކޮމިއުނިކޭޓް ކުރެވޭނެ. ދެވަނަ ކަމަކަށް މި ޓްރާންސްޕޯޓް މިނިސްޓަރ ވެސް ޓޫރިޒަމް މިނިސްޓަރ ވެސް ވަރަށް ބޮޑަށް އޮޕްޓިމިސްޓިކްކޮށް މުސްތަގްބަލުގަ މި ޓޫރިޒަމް ނަމްބަރސްތައް އުފުލިގެން ދާނެ ކަމަށް ހަނގުރާމަ ނިމިގެން މިވަނީ. އެކަމަކު އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ އެހެން ހުރިހާ ތަނަކުން، އެނަލިސްޓުންނާ މި ހުރިހާ ބޭފުޅުންނާ ހަވާލާދީ ލިޔުއްވާފަ ހުރި ލިޔުއްވުންތައް ހުރި. ދުނިޔެ ކުރިއަށް އޮތްތަނުގަ ވަރަށް ބޮޑަށް އިންފްލޭޝަނަރީ ޕްރެޝަރތަކާ އެއްޗެހި މަތިވެ މި ޓޫރިޒަމް ވެސް ނޫނީ ޓްރެވަލް ކުރުމުގެ އެޕެޓައިޓް ވެސް ދަށްވާނެ ކަމަށް އެބޭފުޅުން ބުނަނީ އިނގޭތޯ. ދެން، ކީއްވެގެންތޯ ތި ގަބޫލު ކުރައްވަނީ ޓްރެފިކް ނޫނީ ޓްރެފިކް އުފުލިގެން ތިބޭފުޅުންނަށް ޓޫރިސްޓުން އަންނަ އަދަދުތައް އިތުރު ކުރެވޭނެ ކަމަށް؟ އަދި، ހަމަ އެ ސުވާލާ އެކީގަ ދެން މި ތިންވަނަ ސުވާލު ގޮތުގަ ނުބެލިއްޔާ އަޅުގަނޑަށް ރަނގަޅީ. މި އެބަ މަސައްކަތްތަކެއް ކުރެވޭތޯ ވިންޓަ؟ އާދެ. އަޅުގަނޑު އެހެންވީމަ ފުރުސަތު އަރުވާނަން، މިނިސްޓަރ ތޯރިގަށް ފުރަތަމަ. ސޮރީ، މިނިސްޓަރ ފިނޭންސް. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ އަނެއް މީގަ އަނެއް މި އެއްގޮތަކީ ދެން އާދެ ސިޔާސީ، ވަރަށް ބޮޑު ސިޔާސީ ބޭނުމަކަށް އަޅުގަނޑުމެން މިސާލަކަށް މި ކޮންމެ ދުވަހަކު، މިއަދުން ފެށިގެން އަނެއް އޮފީސް ބަންދުކުރަން ފަށާނަމޭ އެއްގަޑިއިރު ކުރިން ނޫން ކަމަށް ވެއްޖިއްޔާ، މި އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް އަނެއް މި ބުނެވިދާނެ. އެކަމަކު، މި، އަނެއް މިހާރުވެސް އަޅުގަނޑުމެން، މި އަޅުގަނޑު ހީވަނީ މި ހަނގުރާމަ ފެށުނުއިރު، އަނެއް މި ސަރުކާރު އޮތީ ބަންދުކޮށްފަ. އެ ގިނަ ގައުމުތަކުގެ ވަރަށް، ވަރަށް ބާރުލާފަ ބުނި ބައެއް ކަންތައްތަކީ އަޅުގަނޑު ރާއްޖޭގެ އޭރު މިހާރުވެސް ކޮށްގެން ތިބި ކަމެއް. ދެން އޮތީ އަނެއް މި ސީދާ އެގްޒެކްޓް މެޝަރސް ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެން މި ކުރިންވެސް ދެންނެވިހެން މީރާޔާ އަޅުގަނޑުމެންނާ އެކުގަ މި ވާގޮތަކީ އަޅުގަނޑުމެން ނަގާ ކޮންމެ ފިޔަވަޅަކާއެއްކޮށް، ނޫންކަމަށް އަޅުގަނޑުމެން ކުރާ ކޮންމެ އިއުލާނަކާއެއްކޮށް، މި ބައެއްކަހަލަ، މާކެޓްގަ އަޅުގަނޑުމެންނަށް މިހާރު ލިބެން ހުރި ބައެއްކަހަލަ ކަންކަމަށް އޭގެ ބުރޫ އަރާނެ. ކީކޭ ދަންނަވާނެ؟ މިސާލަކަށް އަޅުގަނޑުމެން ފޯކާސްޓް ކޮށްފަ މި ބުނަނީ މިއަދުން ފެށިގެން އަޅުގަނޑުމެން ސްޕެންޑިން މިގޮތަށް ބަދަލުކޮށްލާނެ. ހިސާބުން ފެށިގެން އެ އިންޑަސްޓްރީއަށް އޭގެ ބަދަލު އަންނާނެތީ ނޫންކަމަށް ވެއްޖެ ގެއްލުން ވާނެތީވެ އަޅުގަނޑުމެން މި ކުރަން ހުރި ބައެއް އެހެން ބައެއް ދިމަދިމާ މިސާލަކަށް އަޅުގަނޑުމެން ނަގަން ހުރި ބައެއް ލޯނު ނޫންކަމަށް ވެއްޖެ އަޅުގަނޑުމެން ރީފައިނޭންސް ކުރަން ޖެހޭ ކަމެއް. މިކަންކަމަށް ބުރޫ އަރާތީ އަޅުގަނޑުމެން މި ބަލަނީ ހަގީގަތުގަ މިހާރުވެސް އަޅުގަނޑުމެން ކުރަމުންދާ ކަންތައްތައް އެންމެ، ކީކޭ ދަންނަވާނެ، އެންމެ ބާރަށް ނުގެންދެވުނަސް، މި ގެންގޮސް އެކަމް މި މާކެޓްސްއަށް ބަދަލު ނާންނަ ގޮތަށް ނޫންކަމަށް ވެއްޖެ މި ސަރކިއުލަރ ފްލޯ ދާނެ ގޮތަކަށް ގެންދިޔުމަށް. ދެން ތި ވިދާޅުވާހެން ސީދާ މިވެނި ކަމެއް އަޅުގަނޑު ހީވަނީ ބައެއް ގައުމުތަކުގަ ހުރި އަނެއް މި އަނެއް އެއް ބޭނުމަކީ އެ ސިޔާސީ ބޭނުމެއް އަނެއް އިއުލާން ކުރައްވާފަ އަނެއްބައި ގައުމުތަކުގަ ހަމަ އެ ގައުމަށް އެ އިންހަރެންޓްލީ އެ ގައުމުން އެކަން ކުރަން ޖެހޭތީވެ އިއުލާން ކޮށްފައި ހުރި ނޫނީ މިސާލަކަށް ބަލަމާ ހިނގާ އެކްސްޓާނަލް ރިޒާވްސް ވަރަށް ބޮޑަށް ދަށްވެގެން ބަނގުރޫޓްވެފަ ހުރި ގައުމުތަކެއް މި އައިއެމްއެފްގެ ޕްރޮގްރާމެއްގެ ތެރޭގަ އައިއެމްއެފުން ސީދާ މިވެނި ކަމެއް އިއުލާން ކުރަން ބުނެފަ އޮތީމަ އެ އިއުލާން ކޮށްފާނެ އިނގޭތޯ. އެގޮތަށް އެބަހުރި ބައެއް ގައުމުތަކުގަ. އެކަމް އަޅުގަނޑުމެން މި ދެންނެވި ފުރަތަމަ އަޅުގަނޑުމެން ބޭއްވި ޕްރެސް ކޮންފަރެންސް އަޅުގަނޑު ދެންނެވި މިހާރުވެސް މި އަޅުގަނޑުމެން ފިނޭންސް މިނިސްޓްރީގެ މި ފައިނޭންޝަލް ކޮންޓްރޯލާޔާ، އެކައުންޓެންޓް ޖެނެރަލްއާ ދެން އަދި އޭގެ އިތުރުން ފިސްކަލް އެފެއާޒް ޑިޕާޓްމަންޓާ މިނިސްޓްރީތަކުގެ މި ފައިނޭންޝަލް ކޮންޓްރޯލާސް އެއްކޮށް މަސައްކަތް ކޮށްގެން ކޮންމެހެން ކުރަންޖެހޭ ހަރަދުތައް ނޫނިއްޔާ ކުރުން އަޅުގަނޑުމެން ހުއްޓާލާފީމެ. އެ ވަކި ވަރަކަށް އޭތި މެޝާ ކޮށްގެން މި ގެންދަނީ. އެކަމު ކުރިން ވެސް ދެންނެވިހެން އަޅުގަނޑުމެން ރާއްޖެ މި އޮންނަ ގޮތުން ބައެއް ކަންތައްތައް އަޅުގަނޑުމެން ކޮށްލާފި ކަމަށް ވެއްޖެ މިސާލަކަށް ތެލުގެ އަގު ބެލުމެއް ނެތި ނަގާ މައްޗަށް އަޅުވާލާފި ކަމަށް ވެއްޖިއްޔާ، އޭގެ ސަބަބުން ވަރަށް ބޮޑު ދަތިތަކެއް ރައްޔިތުންނަށް ދިމާވާނެ، މި މެޑިކަލް ކަންކަން. ކަންކަމުގަ ނޫން ކަމަށް ވެއްޖިއްޔާ، ސިއްހީ ކަންކަމުގަ ތަންތަނަށް ދަތުރުކުރުމާ މިހެން ގޮސް ވަރަށް ގިނަ ކަންތައް ހުންނާނެ. އަޅުގަނޑުމެން އެހެން ގައުމުތަކުގަ ހަދާހެން އެގޮތަކަށް ބަދަލެއް ނުއެއް ކޮށްލެވޭނެ. އަޅުގަނޑުމެން ޖެހޭނީ ވަރަށް ވިސްނާފަ، ދުރާލާ ވިސްނާގެން މި އަންނަ ބަދަލާ އެއްގޮތަށް އެކަންތައް ކުރަން. އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި، ފަށަމުން ވެސް ބުނި، އެކްސްޓާނަލް ރިޒާވް މި އެންމެ އޮޕްޓިމަމް ލެވެލްއެއްގަ ބެހެއްޓުމޭ އެންމެ ބޮޑަށް ފިނޭންސް މިނިސްޓްރީން މި ކުރާ ކަމަކީ. އެއީ ހަމަސް ދުވަހާ ހަނގުރާމަ ދެމިގެން ދިޔަ ކަމުގަ ވެސް އަޅުގަނޑުމެންނަށް މި ބޭނުންވާ އެސެންޝަލްސް އިމްޕޯޓް ކުރުމަށް މި ކަންތައްތަކަށް ދަތިނުވާނެ ގޮތަށް ގެންދިއުމަށް. އެހެންވީމަ، އެގޮތަށް އަޅުގަނޑުމެން މިދެންނެވިހެން ހަމަ އެބަހުރި އެސްޓިމޭޓްސް ހަދާފަ އެއާ އެއްގޮތަށް އަޅުގަނޑުމެން ގެންނަންޖެހޭ ބަދަލުތައް ގެންނަމުން ދާނަން. ސީދާ މިވެނި އެއްޗެކޭ ނޫން، އެއްގަޑިއިރަށް މި އޮފީސްތައް ބަންދު ކުރާނަމޭ، ނޫންކަމަށްވެއްޖެ އޯވަރޓައިމް މި މަހަކު ނުދޭނަމޭ، އެ ގޮތަށް އެކަންތައް ކުރާކަށް އަޅުގަނޑު ގައިމުވެސް ނުއެއް ވިސްނަން. އަދި ރައީސް ވެސް އަޅުގަނޑަކަށް އޮތީކީ އެގޮތަކަށް ނޫން. އެކަމަކު ރައީސް ވެސް ދެއްވާފައި އިރުޝާދަކީ ހަރަދު ކުޑަކޮށްގެން މިހާރު މިއޮންނަ ލިބޭ ކޭޝް ފްލޯ ބަލައިގެން ރައްޔިތުންނަށް އެކަމަކު ކޮންމެހެން ވެސް ދޭންޖެހޭ ޚިދްމަތްތައް ދިނުން އެއާ ދިމާލަށް ކުރިއަށް ގެންދާށޭ، ސިއްހީ ޚިދްމަތްތަކާ އަދި އިތުރުން ބޯހިޔާވަހިކަމުގެ ޕްރޮޖެކްޓްތައް ހުއްޓާ ނުލާ ގެންދެވޭނެ ގޮތަކަށް ކޭޝް ފްލޯ ރާވައިގެން ގެންދާށޭ. އެއީ އަޅުގަނޑުމެން ގެންދާނެ ގޮތަކީ. ޓޫރިޒަމް މިނިސްޓަރ. ޝުކުރިއްޔާ އިނގޭތޯ. މި ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެންނަށް މި ހަމަ އަޅުގަނޑު ކުރީގަސް ދަންނަވާލިހެން މިއަދުގެ މި ހާލަތަކީ ވަރަށް ވޮލަޓައިލް، ދުވަހުން ދުވަހަށް ޗޭންޖްވަމުން އަންނަ މި ޗޭންޖްވަމުން މި އަންނަނީ. އެހެން އަޅުގަނޑުމެންގެ އެ ސިޓުއޭޝަން ހަމަ ވަރަށް، ވަރަށް އަވަހަށް ޗޭންޖްވަމުން. އެހެން މިއަދުގެ މި ހާލަތަށް ބަލާއިރު އަޅުގަނޑު ހަމަ ދެން ކުރިން ދަންނަވާލި ގޮތަށް މި ހާލަތަކީ އަޅުގަނޑުމެންނަށް ކޮންޓްރޯލް ކުރެވޭނެ ހާލަތެއް ނޫން. އެހެން ނަމަވެސް، މިކަން އަރައިގަތުމަށް ކުރަމުންދާ މަސައްކަތަކީ އަޅުގަނޑުމެންނަށް ކޮންޓްރޯލް ކުރެވޭނެ ކަމަކަށް ވާތީވެ، އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން މިދަނީ. ވަރަށް ގާތުން އިންޑަސްޓްރީއާ އެއްކޮށް މަސައްކަތް ކުރަމުން މިދަނީ. މި އިންޑަސްޓްރީގެ މި ހަމަ މިއަދުގެ މި ސިޓުއޭޝަނަކީ އެއީ އަޅުގަނޑު ކުރީގަ ދެންނެވިހެން މިހާރު ހުންނަ ކެންސަލޭޝަން މި ފަހަތަށް ޖައްސާލުން، އެހެން ފަހަތަށް ޖައްސާލާފައި އޯވަރޯލް މި އެވަރޭޖް މި ދެންނެވިހެން މި ރާއްޖެ މިވަގުތަށް މި އެ ފަހަތަށް ޖައްސާލާފި ކަމަށް ވަންޏާ މިވަގުތު އެ ބެޑް ނައިޓްސް ގެއްލިގެން ދިޔައެއްކަމަކު ކުރިއަށް އޮތްތަނުގަ އެ އަންނަން ނިންމާފަ ތިބި ފަރާތްތައް އަންނާނެ. ދެން އަޅުގަނޑަށް މިއަދު މިހާރުގެ ހާލަތަށް ބަލާލާ ކަމަށް ވަންޏާ މިހާރު އެންމެ ގާތްކޮށް އިނގެން އޮތް ދެ މަހަކީ މި މަހާ މާޗް މަހާ އޭޕްރީލް މަހާ. މާޗް މަހާ އޭޕްރީލް މަހު ކެންސަލޭޝަންސް އެބައުޅޭ. އިނގޭތޯ؟ އެހެން އުޅުނެއްކަމަކު ދެން ހުރި މަސްތަކުގަ އެހާ ބޮޑެތި ކެންސަލޭޝަނެއް އަދިއެއް ނެތް. އަދި އިތުރަށް މި ބުކިންގްސްތައް އަންނަ ކަމަށް އަޅުގަނޑުމެން އިންޑަސްޓްރީން މައުލޫމާތު ލިބިފަ. އެހެންވީމަ މި ކާރިން އަޅުގަނޑުމެން ބަލަމުން މިދަނީ. އެހެންވީމަ މި ދެ މަހުގެ މި ޑިޕް އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ކުރިއަށް އޮތްތަނުގަ މި އަރައިގަނެވޭނެ. އިތުރު އަޅުގަނޑުމެން ދެންމެ ކުރީގަ މި ދެންނެވި ޑައިވަރސިފިކޭޝަން މަސައްކަތް ކޮށްގެން އިތުރު މި ޓޫރިޒަމް ޕްރޮޑަކްޓް ޑައިވަރސިފައި ކޮށްގެން ވެސް އެ މަސައްކަތްތައް ކުރެވިގެންދާނެ. އެހެންވީމަ އެކަމަށް އަޅުގަނޑުމެން މަސައްކަތްތައް ކުރަމުން މިދަނީ މި އެއާލައިންސާ އަދި އިތުރު ޓްރެވަލް އޭޖެންޓްސާ އަދި އިތުރު މި ގައުމުތަކާ އެއްކޮށް މަސައްކަތް ކުރަމުން މިދަނީ. އެހެންވީމަ އެ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑު ޔަގީންކަމެއް އެބަ، ރާއްޖޭގެ ޓޫރިޒަމަކީ ވަރަށް އަޅުގަނޑު ދަންނަވާނީ ވަރަށް މި ރިސިލިއަންޓް މި އިންޑަސްޓްރީއެކޭ. މިހާތަނަށް އަޅުގަނޑުމެން ހުރިހާ މިހެން އައި ކާރިސާތަކުގަސް ރާއްޖޭގެ ޓޫރިޒަމް އިންޑަސްޓްރީގެ މި ޕްރޮޑަކްޓަކީ ޓޫރިޒަމް އިންޑަސްޓްރީގެ އުޅުއްވާ ފަރާތްތަކާ ސަރުކާރާ އެވަގުތުގަ އޮންނަ ސަރުކާރަކާ އެއްވެގެން ހަމަ ވަރަށް ރަނގަޅަށް މިހެން ހުންނަ ޑިޕްތަކުން އަރައިގަނެ މަސައްކަތް ކުރެވިފައި ކަމަކަށް ވާތީ އެ ކަމުގަވެސް މި ހަމަ މި އަލީގަ އަޅުގަނޑު މި މަސައްކަތް މި ކުރަނީ. މިނިސްޓަރ އަމީން. މި އަޅުގަނޑު މި އެއްކޮށްލާނެ އިނގޭތޯ މި ވިދާޅުވި ވާހަކަފުޅަށް. ދެން އަޅުގަނޑުމެންގެ މި ކަންތަކު ތަންކޮޅެއް އޮޕްޓިމިސްޓިކްކޮށް، ބައެއް ވޭރިއޭޝަންސް ހުރި ވާހަކަ ވިދާޅުވީމަ، މިހާރު މި ހާލަތަކީ ސުވިޗް އޭ ނިއްވާލީމަ ސުވިޗް ބީ ޖެއްސޭ ގޮތަކުން ހާލަތެއް ނޫންކަން އެނގިވަޑައިގަންނަވާނެ. އެހާ ކޮންކްރީޓް ސޮލިއުޝަންސްތަކެއް މީގަ ނާންނާނެ. އެކަމަކު އަޅުގަނޑުމެން ޒިންމާދާރު ސަރުކާރެއްގެ ހައިސިއްޔަތުން މި ރައީސްގެ އިރުޝާދުފުޅާއެކީ އަޅުގަނޑުމެންގެ މުޅި ޓީމުން މިކުރާ މަސައްކަތުން މި އަންނަ ބަދަލުތަކަށް އެ ހާލަތަށް ބިނާކޮށްފަ އަޅުގަނޑުމެން މި ރައްޔިތުންނަށް މި އެހާ ވަރުގަދަ ފިޔަވަޅުތަކެއް މި ކޮންކްރީޓް މި އޭ ބީ ސީ އޭ ކިޔާފަ މި އަދި ނުދަންނަވާ މި ތިބެނީ. ދެއްތޯ؟ އެގޮތަށް އަޅުގަނޑު ދަންނަވާލަން އެއް ވާހަކަޔަކީ، އަޅުގަނޑު ހަމަ އެކްނޮލެޖްކޮށްފަ ދެންނެވިން މި 18 ވަރަކަށް ފްލައިޓް ޝެޑިއުލް ބަދަލުވީމަ، މީގެ ގެއްލުން އެބަހުއްޓޭ މުޅި ޓްރާންސްޕޯޓް ނިޒާމާ ޓޫރިޒަމް ގެ އެރައިވަލްސްގަ. އެކަމަކު އަޅުގަނޑުމެން މިހާތަނަށް ސަރުކާރުން ކުރި މަސައްކަތު މުޅި ދުނިޔޭގެ ޓްރެވަލް ހުއްޓިގެން ދިޔައީކީ ވެސް ނޫންކަން ހުރިހާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. މިހާރު އަޅުގަނޑުމެން މީގެ ކުރިން ނުކޮށް ހުރި ކަންތައްތައް ކުރަން ފެށީމަ އޭގެން ސޮލިއުޝަންސް ނޫނީ އޮޕްޝަން ނޫނީ ހަމަ އިތުރު ގޮތްތައް އަޅުގަނޑުމެންނަށް ފެންނަ ކަމަށް ވަންޏާމުން އަޅުގަނޑުމެން ވީހާވެސް ބޮޑަށް ބަލާނެ ދެއްތޯ ރައްޔިތުންނަށް މި އޭގެ އިމްޕެކްޓް ނުކޮށް އަޅުގަނޑުމެންނަށް ސޮލިއުޝަންއެއް ހޯދޭނެ ގޮތަކީ ކޮބާތޯ. މީގެ ކުރިން ދެވަނަ ބޮޑު ހަނގުރާމަ ނިމިގެން މިހާތަނަށް އައިރުގަ ދުނިޔޭގެ އާންމު އުސޫލުން ކުރާ ކަންތައްތަކެއް ނޫން އެއީ ފޮރިން ރެޖިސްޓަރޑް އެއާކްރާފްޓް މި އެހެން ގައުމަކުން އޮޕަރޭޓް ކޮށްފަ ޕޮއިންޓް އޭ އިން ޕޮއިންޓް ބީ އަށް ގެނައުން. އެ ފުރުސަތުވެސް އަޅުގަނޑުމެން މިހާރު ހުޅުވާލައިގެން މީވެސް ހަމަ އެކްސަސައިޒް ކުރެވެން ސަރުކާރުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އޮތް އޮޕްޝަނެއް ވީމަ، ބޭރުގެ ހަމަ ވަރުގަދަ އެއާލައިންތަކަށް އެބަ އެ ފުރުސަތު ދީގެން މިހާރު އެކަންތައް ވެސް އެބަ ފެށިގެން ކުރިއަށް އެބަދޭ. އެހެންވީމަ އަޅުގަނޑުމެން ކުރާ މަސައްކަތު އަދި މީގެ ކުރިން އަޅުގަނޑު ދަންނަވާލިން މި ސީޒަންގަ ނެތްވަރަށް ޕްރައިވެޓް ޖެޓްތައް އަންނަ ވާހަކަ ވެސް. އަދި އިތުރު ޑެސްޓިނޭޝަންސްތަކުން މިހާރު ޕެސެންޖަރުން ގެނައުމުގެ މަސައްކަތް ކުރޭ. އެހެންވީމަ އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ ހާލަތަށް ބަލާފަ އިތުރު އޮޕްޝަންސްތައް އެ ސަރުކާރުގެ ޒިންމާއަކީ. ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން މި އޮޕްޝަންސްތަކުން އިތުރު މަގުތަކެއް ފެންނަ ކަމަށް ވަންޏާމުން އަޅުގަނޑުމެން ހޯޕްފުލްކޮށް އެ މަސައްކަތް ކުރާނެ. އެއީ އިނގޭތޯ މިއަދުގެ މި ޓްރާންސްޕޯޓް ނިޒާމުގަ އަދި ޓުއަރިސްޓު އައުމުގެ ތެރޭގަ އަޅުގަނޑުމެން އުއްމީދާއެކީ މި ކުރަމުންދާ މަސައްކަތަކީ. އެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. ވަރަށް ކުޑަ ވަގުތުކޮޅެއް ދެން އަޅުގަނޑުމެން އަދި އެއްފަރާތަށް ފުރުސަތު އަރުވާނަން. އެމްއެމްޓީވީ އާމިނަތު ނުޒްލާ. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު އެންމެ ސުވާލެއް ކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑު ކޮށްލަން ބޭނުންވަނީ، މިހާރު މި ލިބުނު އާ ދެ ޝިޕްމެންޓަކީ ކިހާ ދުވަހަކަށް ރާއްޖޭގެ މި ބޭނުން ކުރެވިދާނެ ޝިޕްމެންޓެއްތޯ؟ މިހާރު އެ ދެ ޝިޕްމަންޓްގެ ތެލުގެ އެ ގާތްގަނޑަކަށް ބަލަމާ ހިނގާ މިއަންނަ މަހުގެ މެދަކާ ހިސާބަށް ޖެހެންދެން ބޭނުން ކުރެވޭނެ ގާތްގަނޑަކަށް. ދެން ސީދާ އަދަދު އަޅުގަނޑު ނުވެ ދަންނަވަން. އަޅުގަނޑުމެންނަށް ވާގޮތަކީ މި ސްޓޮކަކީ ވަރަށް ސެންސިޓިވް އެއްޗެއް. އަދަދު އެކަމް މިއަންނަ އަހަރު މިއަންނަ މަހުގެ މެދެއްހާ ދޭތެރޭ. ދެން މިހާރު އަނެއްކާ ދެ ބޯޓު މިހާރު އެބަ ލޯޑު ކުރޭ އިނގޭތޯ. އެއްޗިހި ވަންނާނެ ތިނެއް ހަތަރެއްގެ. ހަމަ އޮޕްޓިމަމް ލެވެލްއެއްގަ އަޅުގަނޑުމެންނަށް މި ހަމަ ސްޓޮކް ގެންގުޅެވޭނެ އިނގޭތޯ. ދެން އަދި އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ މި ދަންނަވާލަން ބޭނުން މިއަދުގެ މި އަނެއް ކުރިން ވަޒީރުންނާ ރައީސާ އެއްކޮށް މީޓިންގަ މި މީޑިއަމް ޓު ލޯންގް ޓާމް ޕްލޭނަކަށް މިހާރު އަޅުގަނޑުމެންނަށް މަޝްވަރާ އެބަ ކުރެވޭ ރާއްޖޭގެ ނެޝަނަލް ފިއުލް ރިޒާވެއް ބިލްޑް ކުރުމާ ބެހޭ ގޮތުން. އެއީ މިކަހަލަ މި ރާއްޖޭގެ އިކޮނޮމީގެ އެންމެ ބޮޑު ސެންސިޓިވިޓީއެއް މި އޮންނަނީ ތެލަށް ދެއްތޯ. އެހެންވީމަ ނެޝަނަލް މި ރިޒާވެއް ބިލްޑްކޮށްފަ ބޭއްވުން މުހިއްމު ކަމަށް ރައީސަށް ފެނިވަޑައިގަންނަވާތީ އެހެންވެގެން މިއަދު މަޝްވަރާ ކުރެވުނު. އެހެން އަޅުގަނޑުމެން އަނެއް ކުރިއަށް އޮތްތާގަ އެ ޕްރޮޖެކްޓް ފަށައިގަންނާނެ. އެ އަޅުގަނޑުމެން އެމްއެމްއޭއާ ވެސް އެކުގަ ހިންގާނެ ޕްރޮޖެކްޓެއް. އެމްއެމްއޭއާ ވެސް މަޝްވަރާ ކޮށްގެން އެ ކުރިއަށް ގެންދާނެ ގޮތަކާ ބެހޭ ގޮތުން. ރާއްޖޭގެ ތިން ސަރަހައްދެއްގަ އެއް އަހަރު ދުވަހަށް ރާއްޖެ ބޭނުންވާވަރުގެ ތެޔޮ ރައްކާކޮށްފަ ބެހެއްޓޭނެ އެ ނިޒާމަކަށް އަޅުގަނޑުމެން އެއީކީ އެއްދުވަހަކުން ދެދުވަހަކުން ނޫން އިނގޭތޯ. މި ގާތްގަނޑަކަށް 5 އިޔާސްގެ ޕްލޭނެއްގެ ކަމަށް އަޅުގަނޑުމެންނަށް މި ގަބޫލު ކުރެވެނީ. އެވަރުގެ އިންވެސްޓްމަންޓެއް އަޅުގަނޑުމެންނަށް ކުރެވޭނީ. އެގޮތަށް ރާވައިގެން އޭގެ ފޭސް ވަންއެއް ގާތްގަނޑަކަށް 2 އިޔާސް ވަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ނިންމޭވަރު ވޭތޯ ބަލަން އަޅުގަނޑުމެން މަސައްކަތް މިހާރު މި ރާވަނީ. އެކަމަކު އެއީ ކޮންމެހެން ރާއްޖޭގަ ކުރަންޖެހޭ ކަމެއް މި ތެލުގެ ސެކިއުރިޓީއަށްޓަކާ. ދެން އަދި އޭގެ އިތުރުން ދެންމެގަ މި އަނެއް ބޭފުޅުން ވިދާޅުވި ކޮންކަހަލަ ފިޔަވަޅުތަކެއްހޭ އަޅާނީ؟ އަޅުގަނޑު ހީވަނީ އެ ސުވާލުގެ ވިދާޅުވަން ބޭނުންފުޅުވީ ކޮން މި ޕްރޮޖެކްޓްތަކުގެ ވާހަކަ ކަންނޭނގެ ކިހިނެއްތޯ ކޭޝް ފްލޯ. މިސާލަކަށް ބައެއް ޕްރޮޖެކްޓްތައް ހުއްޓާލާކަށް ނުވެސް ޖެހޭނެ އިނގޭތޯ. އެއީ ބެންކް އޮފް މޯލްޑިވްސް އަދި ބައެއް އަމިއްލަ ފަރާތްތަކުން ކޮންޓްރެކްޓަރ ފައިނޭންސިން ޕްރޮޖެކްޓްތައް ސަރުކާރާއެކު އެބަ ހިންގާ. މި ޕްރޮޖެކްޓްތަކީ އަޅުގަނޑުމެން ހުއްޓާލަން ޖެހޭނެ ޕްރޮޖެކްޓްތަކެއް ނޫން. މިހާރު އެ ކޭޝް ފްލޯ ހުރެގެން މި އެރޭންޖް ކޮށްފަ ހުރި ޕްރޮޖެކްޓްތަކެއް. އެހެންވީމަ، އޭގެ ގާތްގަނޑަކަށް އަޅުގަނޑު ހީވަނީ 4 ބިލިއަނެއްހާ ރުފިޔާ ޕްރޮޖެކްޓްތައް އަޅުގަނޑުމެން ހުއްޓާނުލާ ކުރިއަށް އޮތް 60 އަހަރު ދުވަސް ތެރޭ ގެންގޮސް އަނެއް ހަމަ ނިންމޭނެ. އަދި އޭގެ ފައިނޭންޝަލް ބާޑަން ވެސް އެއީކީ މިއަހަރަކު މިއަންނަ އަހަރަކު ސަރުކާރަކަށް ނާންނާނެ. މޮސްޓް ޕްރޮބަބްލީ މިއަންނަ އަހަރު ކޮންމެސް ވަރަކަށް އައިސްދާނެ. އެކަމް ބޮޑު ބައި އަންނާނީ ގާތްގަނޑަކަށް 2-3 އިޔާސް ފަހަށް. އެއީ ވަރަށް ބޮޑަށް ސެކިއޯ ކޮށްފަ. އަޅުގަނޑު ހީވަނީ އެއާ ބެހޭ ގޮތުން އަޅުގަނޑަށް އެހެން ފުރުސަތެއް ލިބިފަކެއް ނެތް އެ ވާހަކަ ބައެއް ބޭފުޅުން އަޅުގަނޑު ކައިރި ކުރި ސުވާލުތަކަށް ޖަވާބު އަރުވާކަށް. އެއީ މިސާލަކަށް ބެންކް އޮފް މޯލްޑިވްސުން ސަރުކާރަށް އެބަ، މި އަނެއް އަހަރެއްގެ މައްޗަށް ބިލިއަނަކަށްވުރެ ގިނަ ރުފިޔާ ދައްކާނެ ޓެކްސްއާ އެކި ގޮތްގޮތުން. މި އަޅުގަނޑުމެން މި މިސާލަކަށް ކޮންޓްރެކްޓަރ ފައިނޭންސިން ގޮތުގަ ސަރުކާރުން އެ ޕްރޮޖެކްޓްތަކަށް ދައްކަންޖެހޭ އަދަދު އަޅުގަނޑު ހިޔެއްނުވޭ 700 މިލިއަނަށް އަހަރަކު އަރާނެ ހެންނެއް. މި ލޯންގް ޓާމަށް ބަލާފި ކަމަށް ވެއްޖިއްޔާ 600 މިލިއަން ވަރަށް އަރާނެ. އެހެންވީމަ ވަރަށް ސެކިއޯ، ބެންކަށް ވަރަށް ރަނގަޅު ޑީލެއް އޭގަ. އެއީ އަސްލު ހަގީގަތުގަ، އެކަމަކު ދެން އަޅުގަނޑުމެންނަށް ވެސް ރަނގަޅު އެ ޕްރޮޖެކްޓްތައް ރައްޔިތުންނަށް ބޭނުންވާ މުހިއްމު ޕްރޮޖެކްޓްތައް ލަސްކަމެއް ނެތި، އަދި މިހެން ދިމާވާ ބައެއް ޝޮކްތަކަށް ވެސް އޭގެ އަސަރު ނުކުރާ ގޮތަށް ގެންގޮސް ނިންމާލެވޭނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރޭ. ދެން މީގަ ދިމާވާނެ އެއްކަމަކީ އެޔަށް ބޭނުންވާ މެޓީރިއަލް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި އެސްޓީއޯއާ އަދިވެސް އަމިއްލަ ކުންފުނިތަކަށް ސަރުކާރުން މިދޭ، ބޭންކް އޮފް މޯލްޑިވްސްއާ އަދި އެމްއެމްއޭ މިދޭ ފަސޭހަތަކާ އެކުގަ އިރާދަކުރެއްވިޔާ އެ ޕްރޮޖެކްޓްތަކަށް ބޭނުންވާ އެއްޗެހި އިމްޕޯޓް ކުރުމާ އެކަންތައްތައް ކުރިއަށް ގެންދެވޭނެ. އެހެންވީމަ، މި ހަމަ ހިތަށް އެރި ވާހަކަ ދަންނަވާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް ވެސް. އަޅުމެން މިހާ ހިސާބުން ނޫސް ކޮންފަރެންސް ނިންމާލާނީ. ނިންމާލުމުގެ ކުރިއަށް އަޅުން މުހިއްމު ވާހަކައެއް ތިބޭފުޅުން ދަންނަވާލަން އެބަ. އެ އިރާދަކުރެއްވިއްޔާ ކޮންމެ އާދިއްތަ ދުވަހެއްގަ ހަވީރު 4 ޖަހާއިރު ތިބޭފުޅުންނާ އަޅުން ބައްދަލު ކުރާނެ ވާހަކަ ދަންނަވާލަން. އިނގޭތޯ؟ އެހެންވީމަ ކޮންމެ އާދިއްތަ ދުވަހެއްގަ ހަވީރު 4 ޖަހާއިރު، އިރާދަކުރެއްވިއްޔާ މި ޕްރެސް ކޮންފަރެންސް އަޅުމެން މި ކޮމިޓީގެ ފަރާތުން ބާއްވާނެ ވާހަކަ ދަންނަވަމުން ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް.